นี้ เจ้า จัดนี่ม่วน เจ้า ม่วนกว่าทุกๆ ปี๋เลย เจ้า เพราะว่าของรางวัลมันนัก เอ้า ของรางวัลก็นัก ของรางวัล เจ้า มันนักแล้ว ทำหื้อคนมันมีความสุขอยู่หั้นอย่าง สมัยนี้ เอานาฬิกาเนาะ เถิงตั๋วเก่า เจ้า จะได้ของน้องเกษริน เป๋น เป๋นแบรนด์ เจ้า เขาบ่มักเขาก็เอาละไว้เนี่ย เอาปอกเอกอะ ปอกก็มีหั้นเปอะเลอะ เอาไว้หั้นก็เตื้อแล้ว ยังบ่ได้แกะเตื้อเลย ยังอยู่ ยังเก่าอยู่เจ้า แบรนด์แม่ก็ค่อยชอบอะ ชอบอันนั้น รังนก เจ้า รังนกเรา เจ้า แต่ก็กิ๋นได้นะ เจ้า เวลาเฮาบ่ค่อยสบาย บ่ค่อยมีก๋ำลังนี่นะ แม่น กิ๋นได้อยู่ เจ้า ไปเสริมเฮา เจ้า เจ้า หายเวยเน่อ เจ้า ก็ทำหื้อมีก๋ำลังมากขึ้นเนาะ เจ้า เพลียๆ นี่นะ เออ แม่น เจ้า มีคนมาจ้วยเจ้า เอ๊ะ จะแม่แดงกับไอ้หนุ่ยนี่ ก็ว่า เจ้า ยังไปฮับ เด้อ อาจ๋ารย์ไปไหนบ่ฮู้เน่อ เดี๋ยวนี้นะ เฮาก็ดูพระอาจ๋ารย์เหมือนกั๋นเจ้า แม่นแล้วเจ้า หลายหน้าตี้ เจ้า พอดีบ่มีคนฮับโทรศัพท์ เดี๋ยวก็ฮับละ เจ้า สวัสดีครับ เจ้า ไอ้นึก ฟังเบ็ดบุญอู้ละก็อยากกิ๋นข้าว อยากกิ๋นข้าว มักอันใด ต้มบดต้มยำนั่น ต้มยำหม้อดำ เออ อันวันนั้นนะ ไอ้หนุ่ยว่า ไปฮับไอ้นึกมาบ่ ไปได้อย่างไร ผมมีก๋านด้วยเจ้า ขาไปตี้ดี เห็นมาตวยกะ ไปได้อย่างไร ม่วนขนาด โอ้ โอ้ ครับ เจ้า โห เจ้า กับอันแลกของขวัญกั๋นนะกะ อัน น่าจะม่วน ม่วนเจ้า ครับ ปี๋นี้นี่ม่วนกว่ากู้ปี๋เลย ของกิ๋นก็นัก หอมน้อย คนนั้นหอมน้อย คนนี้หอมน้อยเจ้า บุญฮักษา ฮะ บุญฮักษา เจ้า เอา บุญฮักษา แล้วขอน้องใหม่ แจ้งยอดหน้อยนึ่งนะเจ้า ยอดนี่ ครับ พระอาจ๋ารย์ไปนับไม่ฮู้นะเจ้า ฉะนั้นเฮานับกั๋นนี่มันบ่ค่อย มันบ่นิ่งเนาะ มันบ่นิ่ง แล้วก็ นิ่ง มัน ต๋อนแรกมันได้ 5,000 ป๋ายเนาะ เจ้า ครับ 6,000 ป๋าย ออยเพิ่มมา แล้วก็คนนั้นเพิ่ม 500 ไอ้สภาการเพิ่มมา สมัยเพิ่มไปแหม คนอื่นเพิ่มไปแหมนี่เนาะ ไอ้หนุ่ยก็เพิ่ม ไอ้หนุ่ยก็ได้ละลักละบ้าน 8,680 เจ้า ดู นักขนาด อันนี้เป๋นก้าบำรุงสถานีนะเจ้า เฮาบ่ใจ้เป๋นผ้าป่า ครับ เฮามาแลกของขวัญเนาะ อันนี้เป๋น ครับ เรียกว่า ใผอยากฮอมก็ฮอม ใผบ่ได้ฮอมเฮาก็บ่ว่าหยัง เฮาบ่ได้บังคับเจ้า เจ้า ไอ้หนุ่ยหลงตั๋วเก่าเจ้า ไอ้นี่ตังใบปัน ไอ้หนุ่ยหลง ไอ้นี่ตังใบปันฮอมแล้ว มันยังมีใบปันอยู่ในกระเป๋าอะ เออ เขาใส่เพิ่นหื้อลูกเนาะ ไอ้หนุ่ยให้ลืม มายืมไปไอ้หนุ่ยลืมปันเงินอะ เขาใส่เพิ่นนั้นเพิ่นลืม โอ้ สตางค์ยังว่ามีในกระเป๋า อ้ายตึกปันอยู่ เนี่ยหมอตึงหมดเนี่ย ไอ้หนุ่ยอะ เจ้า ผมไม่ได้ไปนะครับ ผมส่งสายไป ว่า ส่งสาย เจ้า ไอ้นึกอยู่เนาะ เจ้า ครับ ไอ้นึก ผมกึ๊ด ตึงกู้คนเนาะ แต่ผมไปเลยไปเน่อ เจ้า ผมมีก๋าน เจ้า ขอบคุณหลายๆ อ่ะ ครับ โอกาสหน้าฟ้าใหม่ ผมพ่อแม่ฟังตลอด ตลอดเนาะ เจ้า โอกาสหน้า ม่วนใจ๋ดี ปี๋หน้าเนาะ ม่วน ปี๋หน้าเนาะ ปี๋หน้า ครับ เอาใหม่ เจ้า ปี๋หน้าผมจะหอมน้องนักอยู่ เจ้า ถ้าเก็บสตางค์เอาไว้เจ้าเนาะ ครับ แต่ว่าคนตี้หอมปัน เกินปันขึ้นไปนี่ก็มีไอ้หนุ่ยเจ้า ไอ้ชัยประการ มีหนุ่ย มีคุณพิสมัย ไอ้ชัยประการนี่แน่นอนอยู่แล้วเจ้า คือหอม แล้วก็มีถ้าสมัครนี่ก็ปันเหมือนกั๋นเนาะ ปันครับ คือตังตึงรางวัลแล้วก็ค่าไฟฟ้านะ อันนี้เฮา รางวัล ครับ มันน่า ปี๋หน้าจะนักกว่านี้ ปี๋นี้มี เจ้า ปี๋หน้าจะนักกว่า เจ้า เชื่อเต๊อะ เจ้า มันทำแบบกั๋นเองเฮา ม่วนใจ๋ดีลูก มันม่วน เขาทำ เพราะว่ามัน เฮาม่วนใจ๋ดี มันเป๋นคนกั๋นเองเนาะ ครับ เจ้า แม่นละ เป๋นคนกั๋นเอง บ่รังเกียจแม้แต่คนพิการอย่างผม เจ้า ครับ บ่ฮู้ว่าจะรังเกียจไปหยังเนาะ บ่รังเกียจ ผม เจ้า บ่รังเกียจ ฟังตลอด ตี้รายก๋านบ่รังเกียจ เจ้า ก็ดีแล้วครับ คนเหมือนกั๋นบ่รังเกียจกั๋นนี่หยัง เจ้า ครับ เนาะ ขอบคุณครับ เจ้า ตี้อู้อย่างนี้ เจ้าแม่นี่ตึงบ่รังเกียจใผสักคนนะ ครับ ผมก็บ่รังเกียจแม่บุญ เจ้า ผมฟังแม่บุญด้วยความหูดี เจ้า ครับ ตีกั๋นเน่อแม่เน่อ เจ้า ครับ เขาอยากกิ๋นข้าวนี่หน่อยนึกเนาะ เสียดายชัยประการเนาะ ถ้าจะใดก็โทรเข้ามาตี้หมายเลขของพระอาจ๋ารย์นะเจ้า ก็ทายปัญหาธรรมะเนาะ วันนี้ท่านสมพรก็บ่หันมา อยู่เหีย ท่านสมพรก็บ่หัน บ่หันหน้าหันต๋าเหรอ พระอาจ๋ารย์ว่า ท่านสมพรเบอร์หยังก็บ่ฮู้ แล้วน้องลืมจดเอาไว้เจ้า เปิ้นหื้อเหมือนกั๋น นั่น หื้อเหมือนกั๋น แล้วก็ลืมจดเอาไว้เนาะ วันนั้นก็ลืมถามเปิ้น นั่น มันนักล้ำเนาะ ใผเป๋นใผฮู้ ถ้ามันหลายนะ มันขี้ลืมเจ้า ความจริงมาอู้จ๋ากั๋นนี่ก็ดีเหมือนกั๋นเนาะ เจ้า เจ้า ไอ้หนุ่ย ไอ้หนุ่ยหายไปไหนเนาะ หนุ่ยกิ๋นน้ำพริกข่าหมดแล้วยัง ห่อไปกิ๋นบ้านได้แล้ววันไหน ถั่วดินเนี่ย ถั่วดินกับอันงา เออ เข้าไป แม่น้องว่าใด กิ๋นมาเหมือนเปิ้นเหมือนกั๋นเนาะ เออ นั่นเต๊อะ กิ๋นได้กิ๋นเหมือนเปิ้นเนี่ย มาละ ไอ้หนุ่ยมาละ ครับผม เจ้า สวัสดีครับแม่บุญ เจ้า แม่บุญแก๋งหยังครับเนี่ย วันนี้ยำตี๋นหมู ยำหยังครับ ยำตี๋นหมู อ๋อ สี่ตี๋นแล้วเนาะ เคยกิ๋นก่อ เอามาตึงสี่แล้วเนาะ มาตึงสี่ตี๋นไง สี่ตี๋น สี่ตี๋น ไอ้หนุ่ยว่ามาตึงสี่ตี๋นก่อ เออ นักเข้าไป สองตี๋นก็ปอ ใหญ่น่ะ ตกเผื่อก็ได้จะนักอะ อ๋อ ว่ามาข้างเดียวเอง ข้างเดียว มา เดียว มา ได้กะ ข้างเดียวต้องเอามากำกู้กะ ว่าข้างซ้ายมาเวยหรอ ข้างซ้ายอะ ข้างซ้ายมันยังบ่ตกนะ โอ้ กงยำเนาะ เนาะ โอ้ เจ้า ยำแบบไก่เมืองนะ ยำแบบ ครับ ปิ้งไก่ แล้วก็ยำแบบต้มแซ่บอะ ครับ สองอย่าง น้ำนักๆ เนาะ ครับ เจ้า ว่า เขาว่าไอ้หนุ่ย อันหุ่นผอมน้อยเดียว แม่แดงว่าอย่าปวดห่วงนี่ เออ แม่แดงว่าตะกี้เหรอ แม่แดงว่า เออ ว่า โอ้ พ่อหลวงเลยอะ ก็พ่อหลวง ไอ้หนุ่ยนั่งข้างเนี่ย ข้าวสารอิงเก๊าเสาอะ ชอบว่ะ เนี่ยโห ขี้ข้างโห เหมือนกับโบว่ะ ว่าลำไปใก้เนาะ แม่แดงนี่ต้องปรับข้อหนึ่งละ มันนี่มันตาเดียวอะ ปลูกลูกเราเหรอ เออ นี่เกลือ แม่บุญจกได้หนังสือเหรอ โอ้ มูดของท่าน เอ้ย ของ อันแม่บุญจกได้หนังสือเหรอ ได้สมุดเหรอ นั่งหน้าเป๋นหมู่ จ้องกับวิทยุพัดลม เออ คนตังหลังโอ้ ซึ้ง โอ้ ซึ้งไปหมด ออกบ้านลูกๆ แม่บุญ แม่บุญ พออายุหมดตั้งแต่เจ๊าละเนาะ จองไว้ตั้งอะ สักเครื่องก็บ่ได้สักเครื่อง เฝ้าอะ ก๋วยเตี๋ยวบ่มีกิ๋นนะ เฝ้าอยู่นะ ไอ้หนุ่ยว่าใด ถ้าบ่มานี่เสียใจ๋แต๊ๆ เองล่ะ นี่เหรอ โอ้ มากับคนนักเนี่ย ปะท้อ ติดเบอร์ ติดเบอร์ รถก็นัก คนก็นักเนาะ อ้าว ม่วน คน รถติดไม่ติดบอดน่ะ เออ ดีนะ แม่บุญนำหน้านะ เข้ามาคนเดียวเนี่ย เถิงละ เพราะบ่ายโมงบ่ายสองวะ ขนาดแม่บุญยังมาเถิงเกือบเปิ้นจะฉันเพลน่ะ โจคดีนะ แกว่าตะกี้นี่เนาะ ครับ ได้กระติกน้ำฮ้อนตี้อยู่กับมือเวิร์น ได้กระติกน้ำฮ้อนปึ๊ะละ ออกมา แกก็บอกกระติกยึด ปึ๊ดยึดคืนน่ะ ปิ้งมาหื้อบุญหายแซบละ โอ้ มันกั๋วอาจ๋ารย์ยึดกระติกคืน แต่หลายคนนะ ได้กระติกน้ำฮ้อนนะ ครับ น้องสาวออยเนาะ ออยนี่ได้กาน้ำชา เออ เจ้า แล้วของ หม้อหุงข้าวจะเหรอ หม้อหุงข้าวนี่แม่น้องได้อ่ะ เออ แม่น้องได้ เจ้า มือดีเหมือนกั๋นเนาะ เจ้า เออ รางวัลพิเศษนี่มันเป๋นเบอร์ 0 นักขนาดเนาะ ครับ 000 มาตีพร้อมเดียวกั๋นนี่ก็มันแต๊ ม่วนแต๊ๆ เจ้า ม่วนครับ นี่ม่วน ครับ เจ้า ครับ ได้เพลงแต๊ๆ เข้ามาก๋วยเตี๋ยวหอมจุ้งๆ จะได้นั่งดีเจอะ ปิ๊กนักนึ่ง โอ้ แม่บุญเอาขนมไปพ่อมีแล้ว อ้าว ยกสุดท้ายละ น้องสาวน้องนุชว่า โอ้ ได้กิ๋นแค่เดียวเองเหรอ วันนี้ลำกับข้าวขายดีเลยวันนี้ กับข้าวขายดี เจ้า ครับ ม่วน ม่วนแต๊ๆ อันนี้หนุ่ยหอมน้ำมันปันเนาะ ปันขยะกิ๋นข้าวหน่อย ก็ต้องขอบคุณแม่บุญเนาะ พกน้ำพริกไปเวียงบ่ พกน้ำพริกไปหื้อเวียงบ่เนาะ แล้วแม่แดงก็ซื้อถั่วลิสงหื้อสองถุง หมดละ หมู่หวาน ไอ้หนุ่ยฟังจากวิทยุหรือว่าฟังจากสมอลทอล์ก ครับ ฟังจากสมอลทอล์กหรือว่าฟังจากวิทยุ อยู่ครับ อ๋อ เปิดละ โยมฟังจากสมอลทอล์ก อ๋อ บ่ได้ใส่ครับผม ครับ ถ้าฟังจากสมอลทอล์กเนี่ยมันจะได้ยินชัด อ๋อ นี่มันสะท้อนเหรอ ไม่ใช่ แม่นี่ฟังจากวิทยุเหมือนกั๋นนะ อ๋อ สมอลทอล์กมันบ่ดีแล้ว อดเอาแม่บุญ เดี๋ยวพูกวันตี้ 2 ไปซื้อหื้อสักสามเครื่อง เครื่องนั้นลุไปละ แบตมันบ่ดี ตี้ฟัง ก้าไม่มีหมดเนี่ยเนาะ นี่ก็แฟนพันธุ์แท้ เอาจ๋นลุไปข้างๆ นั่นก่ะ ลุไปเครื่องแหละ เอาพูดแหละ เอายุเก่าไปแหละ เพราะว่าพระอาจ๋ารย์ว่าบ่ได้หื้อหรอก น้อง น้องโชคดีอะแม่ จ๊ะ ไอ้หนุ่ย ท่าน ไอ้หนุ่ยเปิ้นใจ๋ดี สวัสดี ท่าน ปีใหม่ ท่านสมพรมาแล้วเด้อ อ๋อ ท่านสมพรมา เจ้า เจ้า ท่านสมพรมาแล้วกา เจ้า เจ้า ไหว้สาเจ้า ท่านสมพร เจริญพร เจ้าผู้เจ้าคน เนี่ย อู้ดังๆ หน่อยเจ้า เจริญพร เจ้าผู้เจ้าคน เจ้า ไหว้สาเจ้า ได้ยินเนาะ เจ้า ก็ถามหาตั้งแต่เจ๊าแล้วเด้อ แล้วก็เพิ่งมาพอดี ติดธุระทำเอกสาร โอ้ บ่แล้วบ่รอดสักเตื้อ เจ้า เจ้า เจ้ามาก็ดีละเจ้า ครับ มาก็ดีละ วันนั้นท่านสมพรได้เหรอ วันนั้นน่ะ โอ้ พอดีกิ๋นข้าวแล้วก็ กิ๋นข้าวเจ๊าแล้วนอนกิ๋นข้าวตอนแล้ว แอ่วก็ กิ๋นแล้วก็บรรทม พอดีฮู้สึกว่าเป๋นจะใดบ่ฮู้ ใค่หลับ ก็เลยว่าหลับอีกอะ บ่ใจ้ วันแรกของขวัญน่ะ ได้หยัง วันนั้นน่ะ เอาก่าบ่เอาหยังตวยหรอก เพราะว่าเอาก่าอันหยัง กระเป๋าน้อยๆ น่ะ อันเป๋น มันเป๋นสีหลายสีหั้นน่ะ เอาไปอันเดียว เพราะว่าบ่มีหยัง พอหาของ สิ่งของในห้องก่าบ่มีหยัง มีก่ามาม่าเนาะ มีก่า หมายว่ามาม่าบ่เอาอีก ก่าอันนั้นก่า มีก่ามาม่ากับอันเสื่อ เสื่อหมอนเหีย อันน่ะ บ่มีหยังหมดเนื้อหมดตั๋ว โอ้ย หมดเนื้อหมดตั๋ว ก็เลยหิ้วเอานั่นไปเหียก่า แล้วกระเป๋าใส่ของนั่นน่ะ อันตี้มีอันหยังก็ประดับดอกไม้น่ะ อัน อันงามดีเหรอ งามๆ ก่า น้องใหม่ได้อะ น้องหาน้องนุชนะ บ่ฮู้เน่อ หันอันปี้อันหยังฮู้ นุ่งเสื้อสีแดงก่าได้นะ น้องใหม่อะ ก่า อ๋อ นุชอะก่า ใส่เสื้อแดงอะ แม่นละ นุชได้ อ๋อ แม่น แม่น นุชได้ เจ้า ก็บ่เป๋นหยัง เอาไว้ใส่ จะเอาไว้ใส่กาดเนี่ย แม่น เอาไว้ใส่หยังก็ไว้ใส่ไก่ก่า เอาไปกาด อ๋อ ไปกาด งามก่า งามนะ งามดี สีมันสีรุ้งอะ อ้าว พอดีอกดีใจ๋เนาะ ได้ปบปะ ได้ เจ้า นั่นหันหน้า ม่วนเนาะ พ้อต๋ากั๋นแม่นเนาะ ม่วน วันนั้นนี่ม่วนแต๊ ก็ดีอกดีใจ๋เนาะ ได้หันหน้าหันต๋ากั๋นแต๊ๆ เนาะ แต่ละเตื้อก็อู้กั๋นอยู่ในอันนี้ อู้กั๋นอยู่ในวิทยุเนาะ หรือในสาย แต่ก็ได้มีบุญวาสนาไปหันกั๋น ป้อหน้าป้อต๋ากั๋นเนาะ เจ้า ครับ ก็สุขสวัสดีสุขีเจริญพรทุกผู้ทุกคนนะครับ น้อมนมัสการครูบาอาจ๋ารย์เน่อ ตี้ก่ำลังฮับฟังอยู่เนาะ ฮับชมฮับฟังอยู่ เจ้า อันนี้เฮารายก๋านหยังปี้ แม่จบไปละ อันตะกี้เป๋นอาหารปื๊นเมือง จบไปละ โอ้ เจ้า ต่อไปนี่มัน ท่านสมพรมักอยู่อะ จีนทั้งนั้นเลย อาหารปื๊นเมืองก่า เจ้า อาหารปื๊นเมืองจบไปละ เสียดายเนาะ มาบ่ตันเนาะ เซ็งไว้ก่อนเนาะ โอ้ วันนั้น วันนั้นมี โอ้ บ่ฮู้ว่าท่านสมพรฉันหยังได้พ่อง โอ้ วันนั้นนะ ฉันนี่หมดอะ แม่เสียงล่ะ โต๊ะหั้นนะ แม่เสียงล่ะ กับอาจ๋ารย์นุกสองคน อิ่มล้นหมู่ อิ่มสุดท้ายหมู่ ใส่สองคน ตู้น้อยเอาติ๊กๆ หน่อยว่ะ แกนึกติ๊กๆ มันย่อย ก็เลยใส่กั๋นสองคนเนี่ย เอาก่อน ดีใจ๋ตี้ว่าทีมงานเดอะเฮียนเนาะ ไปตวย แม่นละ เถิงปี้ละออ เถิงปี้แป๊ว จ๋ารย์นุกเจ้า จ๋ารย์นุกตวย เจ้า ดีใจ๋ เนาะ ดีใจ๋เนาะ กิ๋นข้าวหวานน้ำลงวันนั้น ข้าวลำน้ำลง กิ๋นข้าวหวานน้ำลง กิ๋นข้าวลำน้ำลง ใผบ่เกยเจอตั๋วก็เจอวันนั้นเนาะ แม่นน่ะ เออ ใผจะหล่นเฮากุมห้วนเนาะ อันนี้ไป อันหยังก่อ เออ ใผจะมอบเฮาเมื่อ อันนี้ไปเนี่ย ใผจะมอบสักคนเนาะ ใผจะหล่นเมื่อ เอาใจ๋วัดกั๋นลอ อันหยังก่อ ฮะ บ่เข้าใจ๋ ใผจะมอบเฮาเมื่อตั้งนี้ไปนะ อ๋อ มีหั้นน่ะ มีหั้นน่ะ ใผจะมอบ ว่าทุกปี๋นี่ บางทีก็หายไป บางทีก็อยู่เหมือนเก่าก็มี เนาะ ตี้เฮาจัดมานะ อยู่เนาะ ก็ขอหื้อเจ้าผู้เจ้าคนก็อู้สนทนากั๋นเนาะ หลายคนก็ยังอยู่เจ้า แฟนงะ แฟนเพลงแต๊ๆ เนาะ แฟนประจ๋ำ อยู่เจ้า ก็อยู่จ้วยกั๋นไปอี้เนาะ อู้ เจ้า จ๋า อู้จ๋าปราศรัยกั๋น อู้จ๋ากั๋นม่วนเนาะ อู้จ๋ากั๋นม่วน อู้กั๋น วันนั้นนี่ก็หลายท่านได้หันได้ใช้บริการ ก็ว่า ก็ได้ยินเสียงในวิทยุ เป๋นจาใด เสียงก็เป๋นอย่างนั้นนะเจ้า คุณผู้ฟัง เสียงดีเสียงม่วนนะเนาะ คนนะ มีไหวพริบดี โอ้ เสียงมีเสน่ห์นะ ไอ้ ก็ไอ้สายประการนะ เออ เพิ่งไปหัน อ๋อ อ้าว ยังปากแบ่มๆ อยู่นี่ เมื่อก่อนกึ๊ดว่าเป๋นอีกคนนึ่ง ตี้แต๊ไปหันตั๋วจริงแล้วเป๋นอีกคนนึ่ง โอ้ อีกอะ อาจ๋ารย์สมัครก็บ่บอกสักกำ เออ ก็บ่เป๋นหยังเนาะ ฮู้กั๋นอยู่ในนี่เฮาเนาะ ชมรมเฮา ชมรมเฮา แม่ยังนึกว่าเปิ้นจะตั๋วใหญ่เองนะ เสียงใหญ่ กึ๊ดเหมือนกั๋น เจ้า แล้ว เสียงใหญ่แต่ตั๋วน้อยเนาะ แล้วตุ๊ก็ ตุ๊ก็กึ๊ดว่า ไอ้หนุ่ยเนี่ย ถ้าจะเป๋นคนน้อยเหมือนตุ๊เองนะ ไปโห โห เป๋นคนละกำกึ๊ดหอ ปิ้นกั๋นไปอะ ปิ้นกั๋นเนาะ ปิ้นกั๋น ปิ้นกั๋น ปะลุ่นปะลุ่นน่ะ เหมือนท่านสมพรก็หุ่นคล้ายๆ กั๋นน่ะ กับอันไอ้ชัยประการน่ะเนาะ ก็ว่าอยู่ หน้าต๋าก็ดีว่ะ ตุ๊ก็ชมเปิ้นอยู่ว่าหน้าต๋าดี เออ ท่านสมพรยังอ้วน อ้วนกว่า อ้วนกว่ากะ โอ้ ตั๋วใหญ่ หน้าต๋าก็ดีกว่าเนาะ ละอ่อนแล้วเนาะ เปิ้นเป๋นละอ่อนแล้ว ก็ดีอกม่วนใจ๋เนาะ เป๋นความสุขแหมช่วงนึ่งเนาะ เสียดายท่านนึ่งก็เติงหาขนาดละ ไผ ท่านกอบ เออ ท่านกอบ เจ้า ถ้าท่านกอบมาคนนี้ ท่านกอบ ม่วนเจ้า ท่านกอบอยู่ตี้ไหน ท่านกอบติดสอนอยู่ชลบุรีเนาะ อำเภอบึงกาฬ เป๋นคฤหัสถ์หรือว่าเป๋นพระ เป๋นสอนนักเรียนนะเจ้า เป๋นพระอยู่ เป๋นพระ เป๋นพระเจ้า ก็ฮู้จักกั๋นดีอยู่แล้วนี่ อยู่วัดฝายหินน่ะ ครับ แต่ว่าเปิ้นสอนนักเรียนอยู่ปุ้นเจ้า สอนปี๋เดียวบ่ได้เนาะ ไปฝึกสอน ว่าอั้นเต๊อะ จะเมิดกับปิ๊กมากั๋นเนาะ เจ้า แม่นนะ มีนาเจ้า อ๋อ เห็นบอกน้องไหมว่ามีนาจะปิ๊กมา เจ้า ได้มาปัดปอนหมู่เฮาอยู่ ปี๋แล้วนี่เปิ้นมาหรอ โอ้ ย่อแย่มกั๋นเนาะ ได้กำไม้ลุ่มซ้ำกั๋นนะ โอ้ ปี๋แล้วนี่นะ ไอ้กอบเนี่ย เป๋นคนตี้ไหน คนเจียงฮาย อ๋อ เจียงฮายกะ เปิ้นอู้จะได้อู้เหมือนอันเจียงใหม่ก่อ บ่เหมือนเจ้า บ่เหมือนเนาะ สำเนียงเจียงฮายพวกอะ อ๋อ อันตุ๊ก็จะเอาสำเนียงตังปู๊นน่ะ กำนี้นะ จะได้ก็ได้ เคยฟังอันนี้แล้ว เออ ได้เปลี่ยนได้ก้า ได้กะ เออ เดี๋ยวกะ คนฟังก็จะว่า เฮ้อ คนใหม่กะเนี่ย ยังว่าอู้บ่เหมือนเก่าอีกนะ ท่านสมพรก็สำเนียงคล้ายๆ เหมือนกับเรา เพราะว่าติดพะเยาเนาะ แต่สำเนียงฮะว่า แต่ไปแหมอย่างนึ่ง อันนี้เฮียนแบบเจียงใหม่นะนี่นะ เฮียนแบบเจียงใหม่ แต่ก็ยัง แต่บ่เหมือน บ่เหมือนเตื้อ ก็เป๋นไปๆ จะอี้เนาะ เออ ลูกมันก็เหมือนคนเฮากะ แม่ เออ ลูกจะเหมือนแม่หมดมันก็บ่ใจ้ จะเหมือนป้อหมดก็บ่ใจ้ แม่ปู่กับลูกปู่เนี่ยเนาะ เออ มันก็มีง่ามเหมือนกั๋นเนาะ แต่ว่ามันก็ต่างกั๋น ต่างกั๋นไปอันน่ะเนาะ เจ้า กะอู้จ๋ากั๋นหื้อมันเข้าใจ๋ฮู้เรื่องก็ปอ เนาะ วันนั้นนี่เฮาเริ่มรายก๋านจ๊าไปหน่อยเนาะ จ๊าไปหน่อย ก็เลยได้ตายปัญหาไปแหหน่อย แม่น ตายเพลงไปแหหน่อย ก่ำลังม่วนเนาะ เจ้า มัน 11 โมงเกิ่งป๋ายแล้วอะ บ่หยุดก็บ่ได้ เดี๋ยวพระฉันเพลก็บ่ได้วะ แม่น เลย เจ้า ตั้งแต่ยามเจ๊าน่ะ เอากั๋นลุก เจ้า ตั้งแต่เจ๊า อาจ๋ารย์สมัครไปปลุก โต๊ะ โต๊ะ ต้ม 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 โอ้ มันบ่ได้เจ้า มันก็พระอาจ๋ารย์ออกมากั๋นแรก รถติด จะไปลอดอุโมงค์แหม เสียเวลา อ๋อ รถติด ลอดอุโมงค์ ไปเหลือ ก็ไปต๋ามแม่ริมก่อนเนาะ ย้อนปิ๊กมาเนี่ย ย้อนปิ๊กมา จ๊าหนึ่งจ๊าสองเลย รถติดขนาด เจ้า แต่วันนั้นอันครูบาบุญชุ่มเปิ้นมาเหรอ ครูบาบุญชุ่มเปิ้นมา เจ้า มาในค่ายทหาร มาค่ายทหาร เจ้า ก็เลยติดเนาะ รถติด ติดตึง ติดแต่ติด ว่าแยกหมดเลยอะ ปานมดงาม ดีอะ ยังมา เป๋น สาย เป๋นสาย เอาเตรียมกั๋นเจ๊าเนาะ เออ เตรียมกั๋นเจ๊า ได้มากั๋นเจ๊า แม่ก็ได้ออกเจ๊าอะ นัดไอ้หนุ่ย 8 โมง ไอ้หนุ่ย 8 โมงพอดีมาถึงบ้าน ออกไปพอดี ไอ้หนุ่ยว่าได้ เกิดมาบ่เกยกำเตื้อ มัดครัวไปลุ่น อย่างเปิ้นจะเอาครัวไปขาย เนี่ย ใผ แม่บุญกา ตึงหน้าตึงหลัง แฮนด์ห้อยหมด โอ้ย ครัวไปลุ่นมาโจ๋รตึงข้างแหม ใผ แม่บุญกา บ่ใจ้ ไอ้หนุ่ย อ๋อ ไอ้หนุ่ยกา อย่างกับเปิ้นจะไปขายครัวกาด อ๋อ เอาขนของขนของมาเต็มตี้แม่นเนาะ เอามา ไปนะคะ ต๋อนปิ๊ก ผมได้หยังปิ๊ก ต๋อนปิ๊กเหรอ ได้หยังติดมือไปตวยก่อ แม่บุญได้หนังสือ อ๋อ หนังสือ สมุด สมุด ของไอ้หนุ่ยนี่ยังใค่น้อยได้กระติกน้ำฮ้อนเนี่ย กระติกน้ำฮ้อน เจ้า ม่วน ได้ความม่วน ไปบ่อยเนาะ ว่ามัน คือปี๋ว่าเนาะ มันเป๋นก๋านอันส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ แล้วก็วันหยังก็ วันเด็กน้อยเนาะ วันเด็กหำ นี่นะ เออ มันเป๋นหลายๆ วัน เป๋นก๋านต้อนฮับ เป๋นก๋านเฉลิมฉลอง แล้วก็ วันนั้นก็เป๋นวันครูเจ้า วันครูเนาะ แม่นๆ วันนั้นเป๋นวันครู เจ้า วันครูเจ้า ก็เป๋นกิจกรรมนึ่งเนาะ ตี้เฮาสร้างสรรค์กั๋นขึ้นมาเปื้อความสัมพันธ์เนาะ ฮู้จักฮักแปงกั๋นเนาะ เจ้า เออ ก็ จริงๆ แล้ว ปี้ก็จัดมา 3 ปี๋เนาะ 3 ปี๋ แต่ปี๋นี้นี่มีความสุขตี้สุดเลย ม่วนตี้สุดเลยเนาะ เนาะ ม่วนตี้สุด เออ อันนี้คือความสุขตี้เฮาสร้างขึ้นเองเนาะ เนี่ย เจ้า ขึ้นเอง หาตี้ไหนบ่ได้เนาะ คุณผู้ฟัง แม่น เนาะ ได้แล้ว ก็หาซื้อตี้ไหนจะได้นะ บ่มีขายในตลาดน่ะเนาะ ตาม เจ้า ท้องตลาดน่ะ ต้องสร้างเองเนาะ เออ อันนี้ความสุข บางเตื้อ เออ ความสุขตี้เฮาอยู่ฮู้จักฮักแปงกับคนหลายคนเนาะ เออ หลายๆ คนก็มีหลายๆ ความสุขมาบวกกั๋น มันก็มีความอบอุ่นเนาะ เป๋นความอบอุ่นทางความสุขเนาะ สบาย เจ้า อกสบายใจ๋ นี่น่ะเนาะ เจ้า เออ หายากนะความสุขเนาะ เฮามัน แม่น มันคนเฮา เออ หายาก มีแต่ความตุ๊กข์ อึดนักเนาะ เครียด เจ้าเนาะ แต่ว่าอันนี้มันคลายเครียดเนาะ เจ้า ยังสบายใจ๋ มีคลายเครียด ก็ดีเนาะ ปี๋นึ่งเฮาก็มาทำบุญกั๋นเตื้อนึ่ง ได้นักได้น้อยบ่เป๋นหยัง ผอ.สถานีเฮาตึงว่าหยังหรอ เนาะ เออ ใจ๋ดี เจ้า เปิ้นบ่ใจ้ว่าหยังหรอก โอ้ จะต้องเรียกร้องเอาจากเฮาต้านโตอีก บ่ได้ว่าหรอก ก็บักแปนเอาเนาะ เจ้า แล้วแต่เจตนา เจ้า แม่นละ แต่ว่าปี๋นึ่งมีเตื้อนึ่งเนาะ เจ้า โอกาสบ่แม่นตึงวันเนาะ ปี๋นึ่งมีเตื้อนึ่ง ก็ถือว่าคุ้มค่าตี้สุดละ เจ้า บ่ต้องอันหยังเลิศหรูอันหยังหลายเนาะ เต้าแต่เฮาเยียะได้ สบายอกสบายใจ๋ แบ่งปันความสุข แบ่งปันฮอยยิ้มหื้อกั๋นและกั๋นเนาะ มีหยังก็ปันคบกั๋นกิ๋น อี้นะ ไปกิ๋นข้าวฮ่วมผา กิ๋นป๋าฮ่วมต่อนกั๋นเนาะ เจ้า ดีอกดีใจ๋ แล้วก็ อะหยังตี้มัน อะหยังตี้อันบ่น่าใค่หัวเต้าวันนั้นนะ อันท่านสมัคร น้องเกษรินน่ะ จับได้ของท่านสมัคร ใค่หัวกั๋นหิมต๋ายเจ้า อาจ๋ารย์สมัคร มีฮูปอยู่ก้าเนาะ แต่ถ้าคนส่งฮูปหื้อกั๋นก่อนนี่ก็บ่ฮู้ก่อนเนาะ แม่บุญหันฮูปตั๋วเก่ายัง โอ้ มันมีบ่กี่ใบ มันมีกี่แค่อันน่ะ จ้ะ มันมีไหนหมดก็บ่ฮู้ ท่านสมัครส่งหื้อหน่อยเดียว บ่กี่ฮูป เก็บไว้เน่อฮูป เอาไปปิ้นไว้ก็ดี จริงๆ แล้วมันจะต้องมีทุกคนนะ เขาไม่ได้ส่งมาก็บ่หัน มาเข้าบ่ฮู้เป๋นหยัง เมมโมรี่เต็มก่อ มันก็คงเต็ม แม่ก็ลบนะ ลบออกเสียนักอะ เจ้า นี่บ่ฮู้เหมือนกั๋นเนาะ เจ้า แม่แดงก็ถ่ายเนาะ ท่านสมัคร แล้วก็อ้ายคนนั้นน่ะ อ้ายคนอ้วนๆ น่ะ ถามท่านสมพรแล้ว จื้อหยังก่อ ตี้ว่าใส่เสื้อสูทอะ จื้อเบ อันน่ะ เปิ้นก็ถ่ายเจ๊นักนั่นน่ะ ถ่ายกะ เจ้า แล้วเฮาก็มีเป๋น ได้เป๋นเปื้อนเปิ้นเนาะ ส่งก็บ่ได้เนาะ เดี๋ยวบอกจ๋ารย์สมัครส่งหื้อก็ได้เหรอ จ๋ารย์สมัครส่งมาหน่อยเดียว มีหลายอยู่ เจ้า มีหลายกะ เดี๋ยวตึงเก็บไว้ เก็บไว้อยู่เนาะ เจ้า เจ้า ของอ้อยก็ถ่ายไว้นักอยู่เจ้าแม่ อ้อยก็บ่ได้ส่งหื้อแม่ อ้อยก็เป๋นเปื้อนกับแม่เหรอ เจ้า เจ้า แม่บุญเล่นเฟซก่อ ฮะ แม่บุญเล่นเฟซบุ๊กก่อ เจ้า เล่น เฟซบุ๊กก็มี ไลน์ก็มี อันแล้วตุ๊จะแอดไปตางไลน์เน่อ แล้วจะบอก เจ้า แล้วจะบอก แม่อุ๊ย ปีใหม่ น้องขิมนี่เน่อ ยาย อุ๊ยว่าอุ๊ย แม่อุ๊ย อุ๊ย แม่อุ๊ยน้องขิม อุ๊ยน้องขิม เนาะ แม่อุ๊ยน้องขิมนี่ แม่อุ๊ยน้องขิม จื้อเฟซกา หรือว่าจื้อแต๊นี่ จื้อเฟซบุ๊กอะ จื้อเฟซบุ๊ก อยู่ในไลน์ ในเฟซบุ๊กอะ แม่อุ๊ยน้องขิมนี่ เดี๋ยวจะแอดไปเนาะ เจ้า เดี๋ยวต่อไปเฮาจะไปธรรมะนะเจ้า ธรรมะ นอกเรื่องมาเป๋น 10 กว่านาทีแล้ว อันแม่วางก่อนเนาะ น้องใหม่เนาะ ฮะ แม่วางก่อนเนาะ อ๋อ จะวางเนาะ เจ้า เจ้า เผื่อคนอื่นเดี๋ยวจะโทรเข้ามาตอบเนาะ เจ้า ได้เจ้า เจ้า ต้านสมพรถามธรรมะเจ้าเนาะ ถามธรรมะเนาะ เจ้า เจ้า ฮัลโหล เจ้า เอ้ย ยังไง ปิ๊กมาตี้เก่าอะ แม่บุญปิ๊กมาตี้เก่า ต้องวางแล้วเน่อแม่ กำนะครับ เจ้า ผู้ฟังสามารถตอบคำถามมาตี้หมายเลข 052010462 นะเจ้า แถมหมายเลขหนึ่งเจ้า 0926436538 เจ้า เอ๊ะ เมื่อก่อนอันนั้น คนนึกว่า อาจ๋ารย์สมัครเอาสมุดไว้หื้อนะ หนังสือ ตี้แต๊ก็บ่มี เดี๋ยวแป๊บนะครับ อ่ะ จะถามหยังก่อนดีเนาะ เจ้า ได้ยัง ยังครับ เจ้า ระหว่างรอนี่ก็ เฮาก็ต้องแสดงความยินดีกับผู้ตี้จะฮับปริญญานะเจ้า ของมหาวิทยาลัยเชียงใหม่ หรือว่า มช. ตี้จะเถิงนี้นะเจ้า ดีใจ๋กับน้องๆ ทุกคนตี้มีความพยายามเฮียนจบมานะเจ้า กว่าจะเถิงวันนี้นี่ก็หลายปี๋ตี้คุณพ่อคุณแม่นะเจ้า ส่งเฮียนมา แล้วก็คงทุกคนคงมีงานทำเรียบร้อยเนาะ เถิงได้ฮับปริญญานะเจ้า อ่ะ ต่อไปเนาะ เป๋นคำถามธรรมะเนาะ เจ้า คำถามธรรมะก็ คำถามว่า พระพุทธเจ้าทรงเทศนากัณฑ์แรกเนี่ยชื่ออะไร ง่ายมากเลย ครับผม ครับผม กัณฑ์แรกชื่อว่าอะไร หนึ่ง อริยสัจสี่ เนาะ ข้อ ก ไก่เนาะ อริยสัจสี่ เจ้า สอง อริยมรรคมีองค์แปด เจ้า เนาะ นี่ ข ไข่ ค ควายเนี่ย ธรรมจักรกัปปวัตนสูตรเนาะ ค ควาย แล้วก็ ค งองู แม่นทั้งหมดเนาะ ถูกต้องทั้งหมด ค งองูเนาะ แม่นทั้งหมดนะ แม่นกู้ข้อเนาะ ถูกกู้ข้อ แม่น ถูกทุกข้ออีก เออ แม่นทั้งหมด งองู เฮาฟังแล้วงงเจ้า กะ ถ้าถูกหมดอี้นะ ง่ายๆ เนาะ ง่ายสุดเลยนะ อ่ะ ใผตอบก่อนโทรมา เอาบุญเอากุศลก่อน ตอบ เจ้า ปัญหา ในท้ายปัญหาเนาะ เจ้า 052010462 เจ้า ขอขนมไป เจริญพร ด้วย เจ้า กราบนมัสการท่านสมพรนะเจ้า อ่ะ เจริญพร แม่หยังก่อนี่ แม่นวล แม่นวลเนาะ เอาแม่นวลวันนั้นไปก่อ แม่นวลบ่ได้ไปเจ้า โอ้ เป๋นหยังบ่ได้ไป พอดีแม่นวลยังเยียะก๋านอยู่เจ้า อ๋อ เป๋นวันธรรมดา เจ้า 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 แม่นวลตอบข้อ ข ควายนะเจ้า ข้อ ข ควายเนาะ ควายเนาะ อ๋อ เจ้า สาธุโต เสียดายแม่นวล เจ้า ได้มา ถ้าแม่นวลมานี่ก็ เสียดายเนาะ เนาะ อาจจะม่วนหน่อยเนาะ ม่วนขนาดเจ้า อ๋อ แม่นวลส่งใจ๋ไป ส่งใจ๋มา โอ้ เจ้า ตั๋วบ่มาเนาะ มาก้าใจ๋เนาะ ขนาด เออ เจ้า แล้วใจ๋ไปอยู่ไหน บ่มีใจ๋ละคนขนาดนั้นนะ เจ้า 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 นมัสการ สาธุ เจ้า ขอบคุณเจ้าแม่นวลเจ้า ครับผม ครับ เจ้า ไอ้หนุ่ย ไอ้หนุ่ย ครับผม เจริญพร เจริญธรรม ครับ เจริญใสเนาะ ครับ จ๋ำผมได้ก่อครับ เอาหยัง จ๋ำผมได้ก่อ โอ้ จ๋ำได้ก่า โอ้ เสียงจะอี้น่ะเนาะ เออ หันหน้าหันต๋าพร้อม ฮู้ อันฮู้จื้อฮู้เสียง ฮู้น้ำหนักกิโลฮู้หมด แต่ไหนยังจื่ออยู่นะ บ่ได้จุนะ อันนี้นะ จั่งใดไอ้หนุ่ย ครับ ก ไก่ครับผม ก ไก่ ก งูครับ ก ไก่เนาะ ครับ โอ้ ได้ไก่ต้ม นี่ฉายา ฉายาไอ้หนุ่ยเจ้า ฉายากอไก่เนาะ อ๋อ ครับ สาธุ ครับ สาธุ ฮัลโหล โทรมาอื้อหืมก่อนเนาะ เจ้า ท่านอาจ๋ารย์เจ้า เจ้า เจริญพร อันนี้แม่บัวถา แม่บัวถาเนาะ จ๋ำได้ก่อ ท่านสมพร วันนั้นก็ไปเนาะ ไปอยู่ตางใดหา อยู่ตางล่างเจ้า ตางล่างเนาะ โอ้ บ่ตักบ่ตายตุ๊สักกำ ดีว่า ดีว่า เจ้า ฮะ วันนั้นม่วนน่ะ โอ้ ม่วนจะลืมตุ๊ โอ้ แล้วไปหันหน้าน้องใหม่ละ ได้หันน้องโบ ได้หันไอ้หนุ่ย ได้หัน บ่งามแม่ บ่งามเหงาเนี่ยนะแม่ เจ้า วันนั้นหันกู้คนแล้วเนาะ อ๋อ หันดีอกดีใจ๋แล้วเนาะ เจ้า ดีใจ๋ แม่เนาะ เจ้า แม่บัวถา ขนาดแม่ตั๋วเก่ายังเพียกเนี่ย งามก็บ่งาม ฮู้ดังก็เม็บ อันอะหยังก็ ต๋าก็ซ้ำมา อะหยังก็ จ้ำอะ เตี้ยเปิ้นเลิศเต้าอะนะ เดี๋ยวก็หมีแพนด้าเหรอ เจ้า เอาเข้าคอควายนี่เจ้า เจ้า คอควายเนาะ ควายเนาะ เจ้า แม่บัวถาเนาะ เจ้า สาธุ เอาละ อันนี้แม่บุญแน่เจ้า แม่ โอ้ เจ้า เจ้า แม่เอาคอควายตวย คอควายตวย เจ้า เจ้า สวัสดีครับ อันนี้ อริยะมีองค์แปดครับ อริยะมีองค์แปดข้อ ครับ ข้อ ขอไข่ นะครับ ขอไข่ ไอ้เนี่ยบ่กั๋วโดนต้มเหรอ บ่กั๋ว บ่กั๋วเนาะ อริยะมีองค์แปด เจ้า เนี่ยบ่กั๋วโดนต้ม แล้วก่อน ไอ้หนุ่ยเอากอไก่ ไอ้เนี่ยบ่กั๋วโดนทอด ไอ้หนุ่ยบ่กั๋วโดนต้ม เจ้า สวัสดีเจ้า เอา โทรสายดีนี่ เอาตั๋วไอ้นึกอ๋อ ตั๋วไอ้นึกอะ ขอไข่ ขอไข่ ขอไข่หมอ อันเปลี่ยน ขอไข่ เปลี่ยนไปตั๋วอันไอ้หนุ่ยดีกว่า ไอ้หนุ่ยกอไก่ เอาละ ทอดก็ทอดตวยกั๋นนะ เอา เอาละ ฮะ จะทอดไข่ตวยกั๋นกา จะปิ้งไก่ตวยกั๋นเนาะ อันส่งอันไลน์มาหื้อแม่บุญมาหันว่ะ ฮะ วันนั้นตี้นั่งถ่ายตวยเนาะ ต้านสมพร แม่นละ ต้าน สมัคร แม่น ขอนอาจ๋ารย์ อันต้านธวัฒน์เนาะ เจ้า สามคน ส่งไปหื้อแม่บุญแล้วนะ แม่บุญว่าบ่หันนี่หว่า บ่หัน อินเทอร์เน็ตบ่มีก้า มันบ่เข้า ไม่ได้รับก้า วันนั้นถ่ายจะหลายท่า ส่งไปหื้อแม่บุญจะหลายท่า โอ้ คนอื่นยังมีอ่ะ วันน่ะ คนอื่น แล้วบ่ได้ถามต้านสมัคร ได้หันก่อหา ได้ถ่ายไปหื้อเหมือนกั๋นนะ ต้านหื้ออัน ใผก็ต้านธวัฒน์อ่ะ ก็ได้ถ่ายหื้อไปแล้วนะ บ่กล้าถามเปิ้นว่าได้หันก่อ พระอาจ๋ารย์ก็ส่งไปเหมือนกั๋น จะได้บ่ได้บ่ฮู้อะ แต่ไอ้หนุ่ยเปิ้นบ่เล่นไลน์ บ่เล่นก้งอย่างสักอย่างนี่เหรอ อย่า บ่เล่นก้ง บ่เล่นกอไก่เหงาก้งเนาะ ไอ้นึก ไอ้หยังก็ ไอ้หนุ่ยเปิ้นบ่เล่น แม่ก็เล่นจ้างพ่อง บ่จ้างพ่องอะเนาะ จะไปจิหล่นเมื่อคืนน่ะ ตี้พระอาจ๋ารย์มีก่ะ มีไปเลอะเจ้า อย่างน้อยก็ตึงมีพระอาจ๋ารย์อะ อ๋อ แต่ตี้เฮาถ่ายตวยกั๋น ถ่ายตวยน้องไหม ตวยไอ้นึกตวยนะ ไอ้นึกของ ไอ้หนุ่ย ไอ้หนุ่ยอะ เจ้า ใช่ ไอ้หนุ่ยแล้วก็น้องใหม่อยู่ตรงกลาง สามคนนะ เนาะ แม่ก็ส่งไปหื้อแม่บุญแล้วนะ เจ้า ตี้ถ่าย เอาค่ะ ตะกำตี้ท่านสมพรตวยนะก็ถ่ายหื้อแม่บุญแล้วนะ เจ้า มันคนถ่ายละคนละ ละอย่างเนาะ เจ้า อัน มหาเนี่ย แม่แดงอยู่ตางซ้ายน้องเนาะ ไอ้หนุ่ยอยู่ตางขวาเนาะ อันท่านสมพรเปิ้น โอ้ เปิ้นถ่าย เปิ้นบ่ใจ้ เปิ้นบ่ได้เป๋นเพื่อนกั๋นเตื้อเนาะ ยังบ่ได้เป๋นเตื้อ เป๋นก้าเปิ้น ถ้าได้เป๋นแม่จะถ่าย อุ๊ย จะส่งไปหื้อ เจ้า มันเป๋นเปิ้นกับใผก่อแม่ ฮะ เป๋นเปิ้นกับใผ ยายแดงดอกตะล่อม เดี๋ยวตุ๊จะหื้อใผดีเนาะ ถ้ายายแดงดอกตะล่อมนี่เข้าได้หมดอะ เฟซกา เฟซบุ๊กกาแม่ ตังไลน์ตังเฟซก็ได้ อ๋อ ได้เหมือนกั๋น ได้กา ได้กา สายเล่นจ้างพ่องบ่จ้างพ่องเน่อ เจ้า เจ้า ให้ดีโทรหาตั๋วเก่าก็มี เออ บ่ดี เจ้า เออ บ่ดี เอาตวย เจ้า บ่แจ้งโทรหาอาจ๋ารย์วิศวัตรนะ ตี๋ 4 นะ อ๋อ แล้วพูกซ้ำลุกตี๋ 3 ป๋าย บ่ลังกดแป๊มละกะ เจ้า ฮ้องเปิ้นลุกนึ่งข้าวเน่อ สุมาเปิ้นละเหรอ กด ก็ว่าหลานมันเป๋นยายว่าบ่มีแฟน ยายว่าเสียงป้อจายฮับนี่เนาะ เป๋นท่านไปเหีย สุมาเปิ้นละ ฟังเสียง เจ้าน้องไหม ตวยหนุ่ยเน่อ เจ้า สาธุ เจ้า สาธุ เออ ตวยหนุ่ย เออ ตวยเนาะ มีแถมก่อเจ้าตี้จะตอบปัญหา มีก่อ ถ้าบ่มีเฮาจะได้เฉลยเจ้า นะ เจ้าบ่าวดอกแดงหายไปไหนวันนี้ เปิ้นบ่ชอบตอบนะ อ่ะ เฉลยเลยเนาะ เจ้า เทศนากัณฑ์แรก พระพุทธเจ้าเทศนากัณฑ์แรกเนี่ย อันนี้เป๋นตอนตี้ 1 แล้วนะ ตอนตี้ 2 ของ หลังจากถัดจากอันตรัสรู้ ถัดจากตรัสรู้ ตรัสรู้นี่เป๋นตอนตี้ 1 แล้วก็เทศนานี่เป๋นตอนตี้ 2 เนาะ เทศนากัณฑ์แรกเนี่ย แก่ใคร เทศนากัณฑ์แรกก็คือปัญจวัคคีย์เนาะ ปัญจวัคคีย์ ที่เทศน์ให้แก่ปัญจวัคคีย์เนี่ย เพราะว่าปัญจวัคคีย์เนี่ยเคยเป๋นผู้อารักขา ผู้บรบัติรับใช้เนาะ พระพุทธเจ้าตอนตี้เป๋นพระโพธิสัตว์อยู่ เป๋นพระโคดมเนาะ เป๋นพระโคดม แล้วก็หลังจากนั้นเปิ้นก็ได้หนีจากปัญจวัคคีย์แล้วไปปฏิบัติคนเดียวเนาะ ปฏิบัติคนเดียว เมื่อก่อนนี้ปฏิบัติโดยอาฬารดาบสกับอุทกดาบสเนาะ สองคนเนาะ สองคนนี้ แล้วก็หลังจากตรัสรู้แล้วจะมาแสดงธรรมให้แก่สองท่านนั้น ก็เปิ้นก็เสียชีวิตไป แล้วก็เลยนึกถึงปัญจวัคคีย์ ก็เลยแสดงธรรม มีชื่อว่า ธรรมจักกัปปวัตตนสูตร เป็นกัณฑ์แรกเนาะ ธรรมจักกัปปวัตตนสูตรเป็นกัณฑ์แรก เจ้า แล้วก็ คุณผู้ฟังถ้าสังเกตให้ดี ถ้าเจริญพุทธมนต์ หรือว่างานใหญ่ๆ นะเจ้า เปิ้นจะท่องไว้แน่เนาะ ท่านสมพร แม่นละ สังเกตก่อน ธรรมจักกัปปวัตตนสูตรเนี่ยเจ้า ครับ ยาว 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 มาก ม่วนนะ เจ้า ลื่นเสียงไปตวย เจ้า เสียงเยื่อน เสียงยาว เรื่องของธรรมจักกัปปวัตตนสูตรเนี่ยก็คือวงล้อแห่งจักรเนาะ เจ้า วงล้อแห่งธรรมตี้มันหมุนไปต๋ามความจริงของมัน แล้วก็มีเนื้อในย่อๆ ก็คืออัตตกิลมัฏฐานุโยคเนาะ เจ้า สอง กับกามสุขัลลิกานุโยค ก็คืออันตี้ 1 คือการไม่ทรมานตนเนาะ ให้ทุกข์ อันตี้ 2 ก็คือการไม่มั่วสุมกับกามเนาะ ก็ให้เดินต๋ามมัชฌิมาปฏิปทา ก็คือทางสายกลาง ทางตี้ถูกต้องเนาะ เนี่ยครับ นี่ข้อ 1 ไปแล้วเนาะ คอควายเน่อ คอควายถูกต้องนะ เจ้า คอควายถูกต้อง อ่ะ เอา มันก็ อันนี้ ข้อต่อไป ต่อไปเนาะ คฤหัสถ์ที่บรรลุอรหันตผล อรหันตผลคนแรกเนี่ย คือใครนะครับ เฮาจื้อกั๋นได้ก่อ เนี่ย ข้อ ก ไก่ ยสกุลบุตร ข ไข่ ข ไข่เนี่ยเป๋น จัญญานะ กัญญานะ กัญจายนะ กัญจายนะ ข ไข่เนี่ยกัญจายนะ แล้วก็ ค ควาย สารีบุตร ง งู โกณฑัญญะ โกณฑัญญะพราหมณ์ ท่านผู้ฟังตังหลาย ทวนคำถาม ท่านผู้ฟังตังหลาย ทวนคำถามสักรอบเจ้า ครับ คฤหัสถ์เนาะ ที่บรรลุอรหันตผลเนี่ย คนแรกเนี่ย ในพุทธศาสนาคือใคร ข้อ ก ไก่ ยสกุลบุตรเนาะ ข ไข่ กัญจายนะ ค ควาย สารีบุตร แล้วก็ ง งู โกณฑัญญะ จื้อได้ก่อสถานการณ์อันนี้ แม่นใผเป๋นคนบรรลุอรหันตผลคนแรกครับ อ่ะ ป้อแม่ปี้น้องท่านแฟนเพลง แฟนธรรมะคลายเครียดตี้ก่ำลังฮับฟังอยู่ ใผได้ก็โทรมา อันนี้ก็คือ เปิ้นถามเถิงคฤหัสถ์นะเจ้า คฤหัสถ์ เจ้า ผู้ฟังลองนึกหื้อดีนะเจ้า ได้ก่อเจ้า ตอบมาก็ได้ ผิดถูกบ่ว่ากั๋น แบ่งคนข้อคนข้อเจ้า เดี๋ยวมันตึงถูก ได้ไหม คฤหัสถ์นะเจ้า คฤหัสถ์นี่หมายความว่า มาแล้ว ครับผม เจ้า ไอ้หนุ่ย ครับ เอาพระสารีบุตรครับผม สารีบุตรเนาะ ไอ้หนุ่ยเนาะ ครับ อ๋อ ครับผม มั่นใจ๋แล้วเนาะ ครับ สารีบุตร ครับผม เดี๋ยวนี้ ครับ เลี้ยงควายเนาะ ครับ สาธุ สารีบุตรเนาะ กี้ไป ก ไก่ เดี๋ยวนี้มา ค ควายเจ้า เอา ใผมาสายนั้นโน่น ปุ้น ไปยื้อเติงวันนี้ โทรศัพท์เฮา โอ้ สุมาเตยเตอะมาเติงอะ เนี่ยได้ เดี๋ยวคนตี้คนตางเจ้า เดี๋ยวก่อน บ่ได้นะเจ้า บ่เติงนะ โทรศัพท์ โทรมาตาง 092 เจ้า 643-6538 เจ้า 092-643-6538 เจ้า เบอร์นั้นไก๋ อยู่คนตี้เจ้า ว่าไง มีใครได้บ้างครับ มาตางมือถือ เจ้า สวัสดีเจ้า ฮัลโหล เจ้า น้องไหม เจ้า แม่นวลขอเดานะเจ้า เจ้า หยังก็ โกณฑัญญะ หยังก็ โกณฑัญญะพราหมณ์เนาะ เจ้า แม่เนาะ โกณฑัญญะ เจ้า อันนี้ข้ององูครับ เดานะเจ้า เจ้า ได้กิ๋นปิ้งงูกำนี้ ปิ้งงู งูสิง งูไช งูป่า งูน้ำ อ่ะ มีใผได้พ่องเนาะ คฤหัสถ์ที่บรรลุอรหันตผลคนแรกคือใคร อันนี้อยากถามต้านสมภารว่า คำถามนี้หมายถึงว่า พระพุทธเจ้าตรัสรู้แล้ว แม่น แม่นละ บ่ใจ้ แม่นบ่ บ่ใจ้พระพุทธเจ้าเน่อ เป๋นหลังจากตี้ สวัสดีครับ เจริญปอน ขอเดานะครับ แฮะ เดา เดา อัญญาโกณฑัญญะครับ อัญญาโกณฑัญญะ ครับ อัญญาโกณฑัญญะ ขอเดานะครับ สาธุ สาธุ ตี้ปี้ถามเนี่ย ก็คือว่า พระพุทธเจ้าเปิ้นตรัสรู้แล้ว แล้วก็ อันตี้อันเป๋นอรหันต์นี่ อันพระพุทธเจ้านี่ ต๋อนเป๋นพระโพธิสัตว์นี่บ่แม่น บ่ใจ้คฤหัสถ์เนาะ เจ้า เป๋นโพธิสัตว์นี่เป๋นพระโคดม เป๋นพระโคดม เจ้า ตี้เป๋นสมณะเหมือนกั๋น สมณะโคดม เจ้า แต่อันตี้บรรลุอรหันตผลเนี่ย หลังจากพระพุทธเจ้าตรัสรู้ แล้วก็คฤหัสถ์ได้ฮับฟังเนาะ ธรรมเทศนาจากพระพุทธเจ้านะ มีในพระพุทธศาสนาครับ นะ นี่จะมีหนึ่งคน คนแรกเลย อันก็ฮู้ละเจ้า ใครเนาะ เจ้า ปี้ว่าใคร อันนี้ เดี๋ยวสักกำ เดี๋ยวสักกำก้อยว่า ได้ไหมนะ 5 ทุ่ม 5 นาทีแล้วนะเจ้า คุณผู้ฟังสามารถตอบเข้ามาได้นะเจ้า ใผจะตอบเจ้า ฮัลโหล เจริญปอน เจ้า ครับ อันนึกเจ้า อันนึกเนาะ อันนึก งอ งองูเนาะ ได้กิ๋นมีงูกำนี้ เจ้า สาธุ แม่บัวถา แม่บัวถา มีแถมก่อเจ้า คุณผู้ฟังตี้จะตอบ ถ้าบ่มีเฮาจะได้เฉลยนะเจ้า เฉลยเลยเนาะ เจ้า พ่อแม่พี่น้องท่านผู้ฟังตังหลาย อันนี้ก็เป๋นก๋านยากเหมือนกั๋นนะ สำหรับเฮาอาจจะบ่คุ้นเคยเนาะ อาจจะบ่คุ้นเคยนี่จะเป๋นก๋านยากเหมือนกั๋น เพราะว่าบ่ก้อยจะได้ยินเต้าใดนะ เรื่องพระคฤหัสถ์ตี้บรรลุอรหันต์ตี้ได้เลียวฟันน่ะเนาะ ได้อย่างเลียวฟันเนี่ย หายาก แล้วก็คฤหัสถ์ตี้บรรลุอรหันต์เนี่ย ต๋ามอะไร ต๋ามความเป๋นจริง หรือว่าต๋ามกฎแล้วเนี่ย พระพุทธเจ้าว่าต้อง ถ้าหากว่าบรรลุอรหันต์ภายใน 7 วันนั้นน่ะ ต้องมาบวชเนาะ ต้องมาบวชเป๋นพระ ต้องมาบวชเป๋นพระ ต้องอุปสมบท ถ้าหากว่าไม่อุปสมบทเนี่ย จะเสียชีวิตเนาะ คือคำศัพท์ที่ถูกต้องก็คือนิพพานเนาะ ก๋านเข้าสู่นิพพาน ก๋านเข้าสู่นิพพาน ก็คือว่าหมดเสี้ยงจีวิตเนาะ หากว่าบรรลุอรหันต์แล้วบ่บวชเนี่ยนะ เจ้า คฤหัสถ์ตี้บรรลุอรหันตผลคนแรกเนี่ย ข้อ ก ไก่เนี่ย ยาสะกุลบุตร ข ไข่ กัจจายนะ ค ควาย สารีบุตร แล้วก็ ง งู เนี่ย โกณฑัญญะ เนาะ คือคำตอบที่ถูกต้องเนี่ย ข้อ ก ไก่ ครับ ท่านผู้ฟังตังหลาย ค่ะ ตี้เปิ้นบอกว่าตี้นี่วุ่นวายเนาะ ตี้นี่ อย่างนั้นเนาะ ตี้นี่วุ่นวาย ตี้นี่ไม่สงบนะ เจ้า แล้วพระพุทธเจ้าบอกว่าตี้นี่ไม่วุ่นวายหนอนะ ปี้สมัยก็จื่อดีเนาะ ฮะ ปี้สมัยก็จื่อดีเนาะ ตี้นี่ไม่วุ่นวายเนาะ ตี้นี่เดินมาทางนี้เนาะ พระพุทธเจ้าก็เชิญให้มาทางนี้ เจ้า แล้วก็เชิญมาฟังธรรม ยาสะกุลบุตรเนี่ย ออกมาเนาะ เพราะว่าอยู่ในเมืองก็อยู่ในพระราชวังก็เป๋นลูกของเศรษฐี บ่แม่นราชวัง แม่นเจ้า เป๋นลูกของเศรษฐี แล้วก็เบื่อหน่ายในความสุข ความกาม เป๋นอะไรจำพวกนั้นเนาะ ความหรูหราเนี่ย ก็เลยออกมาเหมือนพระพุทธเจ้าเนาะ เจ้า เปิ้นเบื่อหน่ายก็ออกมา แล้วก็มาพบพระพุทธเจ้า หลังจากนั้นได้รับฟังธรรมเทศนาครั้งแรก แล้วหลังจากนั้น เมื่อได้รับฟังธรรมเทศนาแล้วก็บรรลุโสดาบัน เจ้า บรรลุโสดาบันนี่ครั้งแรกนะ ต่อมา พ่อของยาสะเนาะ เจ้า พ่อของยาสะเนี่ย ก็ได้เดินทางมาแล้วก็ตามหา แล้วก็เห็นรองเท้าของลูก เจอรองเท้าเนาะ แล้วพระพุทธเจ้าก็บังหูบังต๋าบ่หัน เนาะ แม่นละ เนี่ย ก็เดินเข้ามาแล้วก็มาถามพระพุทธเจ้า พระพุทธเจ้าก็เลยว่า ตอบว่า หันเนาะ หัน แต่ก่อนอื่นเมื่อนี้ พระพุทธเจ้าเนี่ย จะแสดงธรรมให้ฟังก่อน แสดงธรรม เจ้า เมื่อนั้น ในขณะที่แสดงธรรมนั้น พ่อของยาสะนั้นก็ได้ดวงตาเห็นธรรม การที่ดวงตาเห็นธรรมเนี่ย ก็คือการเข้าสู่ธรรมเบื้องต้น ก็คือโสดาบันเนาะ เจ้า โสดาบัน เพราะว่าถ้าเห็นดวงตาเห็นธรรมแล้วในพุทธศาสนาเนี่ย จะเข้าสู่โสดาบัน แล้วหลังจากนั้นก็อะไร ตอนนี้ปี้สมัยว่าบรรลุหรือยัง ตอนไหน ตอนนี้นะ ยาสะกุลบุตรนี่บรรลุอรหันต์หรือยัง หรือว่าแค่โสดาบันอยู่ ยัง ยังเนาะ ยัง หลังจากนั้น ยังบ่ได้บวชตลอด ยังบ่ได้บวชเตื้อ เจ้า หลังจากนั้นก็พ่อของยาสะกุลบุตรนี่ก็เลยนิมนต์ให้ไปฉันข้าวเนาะ เจ้า ไปฉันข้าวที่บ้าน ฉันข้าวที่บ้าน ไปบวชตี้ไหน ปี้สมัยว่าไปบวชตี้ไหนเนี่ย เอ๊ะ จ๋ำบ่ได้ว่าบวชตี้ไหน อันที่จริง อันนี้เป๋นคำถามตอบของข้อสอบอันนักธรรมชั้นตรีเนาะ นักธรรมชั้นตรีเขาถามมาจะอี้เนาะ เป๋นอรหันต์ตี้ในขณะตี้ฟังธรรมตี้พระพุทธเจ้าอันเทศน์หื้อกับป้ออันฟังเนาะ เนาะ เทศน์หื้อป้ออันฟัง เพราะว่าเป๋นครั้งตี้สองตี้เทศน์หื้อป้ออันฟัง ก็คือว่าเป๋น ได้ฟังเป๋นรอบตี้สอง แม่น เป๋นรอบตี้สอง มีเนื้อในก็คืออนุปุพพิกถา ก็คือธรรมเบื้องต้นตี้ทำให้อะไร เป๋นธรรมเบื้องต้น อนุปุพพิกถานี่ก็คือธรรมแบบฟังไปตามลำดับเนาะ ไปตามลำดับ มีต่อมาเป๋นทาน ศีล สวรรค์ แล้วก็โทษของกาม แล้วก็เนกขัมมะ ก็คือการเอาการเข้าบวช หรือว่าการหนีจากกามเนาะ ชำระกามให้บริสุทธิ์ นี่ห้าอย่างเนี่ย สุดท้ายก็เลยว่าบรรลุ แล้วก็พ่อของยาสะนี่ก็เลยว่าเป๋นเข้าสู่โสดาบันก็เห็นธรรมเลยเนาะ สุดท้ายก็เป๋นองค์นี้เนาะ เจ้า ยาสะกุลบุตรนี่เป๋นอรหันต์ตอนตี้ฟังธรรมรอบตี้สองเนาะ เจ้า ตั๋วอี้เนาะ ข้อสอง แล้วก็พ่อแม่ของพระยาสะนี่ก็เลยเป๋นคู่แรกเลยเนาะ ตี้เป๋นมาอุ อุปถัมภ์ แม่น อุปัฏฐากพระพุทธศาสนาคู่แรกเลย เป๋นอุปถัมภ์ เป๋นผู้อุปถัมภ์แล้วเข้าเถิงเนาะ เจ้า เข้าเถิง เขาเรียกว่าเข้าเถิงพระสงฆ์เนาะ พระสงฆ์ เจ้า หรือว่าเป๋นอะไรนะ เขาเรียกว่าเป๋นอะไรนะ เป๋นอะหยังหั้นนะ อุปสกเนาะ อุปสก อุบาสก อุบาสก อุบาสิกา แม่นละ อุบาสก อุบาสิกา คู่แรก เจ้า ในโลกเนาะ เจ้า เจ้า ก็แล้วไปเนาะ ข้อสอง ก็คงจะต้องแยกกั๋นเนาะ ธรรมะ แล้วต่อไป เฮาต่อไป เอ๊ะ แม่แดงหลับไปหรือยังนี่ แม่แดงหลับไปยัง หายไปไหนเนาะ ถ้าบ่หลับเตื้อก็โทรเข้ามาเน่อ จุด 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 ของแม่แดง หลับไปยังเจ้าแม่แดง ท่านสมพรเกยฟังก่อ จุดจุดอะ จุดจุด เป๋นกำอู้หรือว่าเป๋นอะหยัง เป๋นอะหยังก็ได้ตี้เฮาใส่ช่องว่างไปจุดจุดจุดอะ อ๋อ เกยก่ะ จุดจุดจุด จุดจุดจุดเนาะ ตี้ช่องว่าง ยังไงปี้สมัย อยากถามเพื่ออะไรเนี่ย หรือว่าถามเฉยๆ ถามหยังก็ได้เจ้า อ๋อ หรือว่าถามดอกไม้ก็ได้ ถามกำเมืองไปตอบกำไทย เจ้า อันนี้รายก๋านเฮาต่อไปนี่แม่นอะหยังก่อ มีเล่าเจี้ยก่อ เล่าเจี้ย เจี้ยก็บ่ได้ บ่มีนะวันนี้ ไอ้หนุ่ยมีก่อเจ้า โอ้ย หนุ่ยถ้ายังมีอยู่เนาะ มีอยู่ มีตลอดนะ ไอ้หนุ่ยนี่ ไอ้หนุ่ย มาเล่าเจี้ยสักหน่อยเหรอ อ๋อ กดหนึ่งกำละ ครับผม เจ้า ครับ หนึ่งกำละ นึกว่าหลับแล้ว ครับ ครับ ยังบ่หลับนะครับผม บ่หลับเตื้อเนาะ ครับ ดีละ เอาจนท่านสมพรใก้นะ อ๋อ บ่ใก้ บ่ใก้ หมดปี๋ตลอด ตลอดวัน ตลอดปี๋ ตลอดไปไป บ่ใก้ บ่ใก้ บ่เบื่อ ครับ เอาเล่าเจี้ยนะครับเนาะ เล่าเจี้ย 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 เจี้ยนี่มัน เจี้ยนี่อัน จู๋สาวเนาะ แอ่วสาว ลุงใจ๋ก็ไปแซมก่ะ ครับ แอ่วสาว จู๋สาวเนาะ คนตังปู๊น ปู๊นอู้หวานเนี่ย คนตังปู๊นอู้หวานนะ ก่อนนั้นยัง เจียงใหม่เปิ้นเกยมีหรอว่าอัน สาวเหนือ ฮักสาวอันตังกรุงเทพฯ เนี่ยเนาะ ปากหวานเนี่ย มีเจี้ย เจี้ย อันนี้เจี้ยใหม่แล้วครับ นี่มาใหม่ละ มาปะสาวคนนึ่งเนี่ยละ สาวนี่มันหลวกในหรอ หลวกใน หนุ่มนี่ก็มาชอบผู้หญิงคนเนี้ย ตังเหนือเนี่ย มาบ่อย มาก็ถามน้อง เป๋นอย่างนั้นอย่างอี้ อยู่ใดล่ะ ก็โฆษณาว่าอัน ของอ้ายนี่ ของพี่นี่ก็ หนีมาบ้าน หนีจากบ้านมาหลายปี๋ละ อู้แล้วว่าพี่หนีจากแต่งงาน พ่อแม่ยังให้แต่งงานหนีมา พอดีไปเจอน้อง ชอบ ชอบน้องหรอก มันยังไม่ชอบ บ่ชอบเนาะ ฮักไปหรอก ถามน้องว่า น้องมีอะไรบ้าง ตี้บ้านตี้ซองนี่ ของน้องหมดเหรอ มันยังว่าไม่ใช่ เป๋นของหลายคนนี่เนาะ แต่เข้าใจ๋ว่า ของพี่ก็มีเยอะกว่านี้ บ้านน่ะ เยอะมากเลย มันยังว่า เยอะขนาดไหน อ้อ นาก็เยอะเหรอ รถก็มีหลายคันว่านะ สมบัติก็มีเยอะ แล้วก็ชอบน้อง ปี้มาขอน้องอะ แม่ญิงว่า เอ้า ปี้มาขอน้องจริงเหรอ เออ จริงอะ แม่ญิงโสโกงอะ ว่ามาขอเมื่อไหร่ ป้อจายว่า ก็ถ้าน้องตกลงก็มาเลย แม่ญิงมีสมบัติ ว่ามีหนี้นักมันก็บอกเนาะ หนี้นัก เปิ้นมายึดแล้วเหรอ ว่าถ้าป้อจายมาแต่งงานปุ๊บ มันก็ต้องยึดหมดอะกะเนาะ เฮาจะได้ต่อกั๋นนี่ อันป้อจายมันก็มาขอสาวเลยว่ะ สาวหนี้สินนักอย่าง เปิ้นมายึดแล้วเหรอ ถ้ามันแต่งงานมันก็ยึดหมด ยึดเถิงของป้อจงป้อจายหมดเลย ว่าน้องก็มีหนี้มีสินนัก เปิ้นจะมายึดแล้วเน่อเนี่ย อันอ้ายแต่งงานกับน้องนี่ เปิ้นยึดหมดนะ สมบัติน้องอ้ายนะ ฮะ จะได้ต่อกั๋นนี่ กั๋วก่ะ กั๋ว เอาก่อ กั๋ว จะได้ เอาก่อ ครับ ขอก่อ นี่ว่า ถ้าเซ็นแต่งงานกั๋นมาขอปุ๊บ สมบัติอ้ายนี่ หมายศาลมันยึดหมดเลยเนาะ ก้างน้องยังปอซ่ายได้ไงวะอะ แล้วปี้คนนั้นเอาก่อ ไม่เอาเลยเหรอ บ่เอา บ่เอาแล้วเหรอ กั๋วยึดอะ เอา ครับ จบแล้วเนาะ จบละ ครับ โอ้ เพราะว่าหยัง ผู้กำกับสร้างมาหมด เงินทุนหมด โอ้ อี้มันก็เหมือนอันนั้นน่ะกะ ครับ เน่อ นำประเทศของหมู่ท่าน ฮะ เอามาเปรียบท่านหลวงพ่อได้ นี่เอาไปนั่งรถไปโอบามานะ ครับ เออ นั่งรถไปมาม่า โอ้ จบแล้วเนาะ มาม่า หนึ่งเรื่อง ครับ ตี้ท่านสมพรอู้ว่าฝันนะ อ๋อ อันนั้นน่ะ โอ้ บารักโอบามานะ ครับ เออ ฟังเอา สุดท้าย โอ้ เออ ฝันเนาะ เออ ฝันว่ะ เออ อันหนุ่มสาวนี่ก็เหมือนกั๋นนะ เนี่ย มันก็จบเตี้ย ต่างคนต่างกั๋วเนาะ มันยิงมันลวกในอะ เป๋นปุ๊บก็ หนี้สินแล้วป้อจายมันก็ยึดหมดก่ะ เพราะว่าอยู่ด้วยกั๋นแล้วเหรอเนี่ย จบแล้ว แล้วคนมันก็ เอ๊ะ แล้วยังไงต่อ เพราะว่าผู้กำกับมันเงินหมด หยุดไปก่อน เหมาะตึกเนาะ ครับ เออ ฟัง เที่ยวต่อไปเนาะ เออ มีหยังก่อ เที่ยวเข้าพรรษา เข้าพรรษา เข้าพรรษา 3 เดือนเหรอ เออ มันต้องมีกิ๋นเหล้าแน่นอนนี่นะ เข้าพรรษา 3 เดือน อันผู้หลวงวัดกับคน อันคนบ้านนี่มันก่อนเป๋นเสี่ยวเดียวกั๋นเหรอ โอ้ เสี่ยวเฒ่าแก่ละ ไปวัดไปวานอนวัดพ่องนะ เนี่ย แม่ก็ว่า เออ เข้าพรรษาเนี่ย ผู้หลวงเปิ้นก็เตือนหลายเตื้อแล้วเนาะ นี่เข้าพรรษาตั้งใจ๋ไปนอนวัด 3 เดือน แล้วก็อันลูกมันก็ห้ามเนาะ ไฮ่นาก็บ่มีใผเกี่ยวไถ ควายก็นัก เอ้ย ป้อไปนอนวัดแล้วใผมาเยียะ โอ้ ผู้หลวงมันบอกไปนอนวัดพ่อง เฒ่าแก่ละ ลูกว่า โอ้ กึ๊ดในใจ๋ เอา ไอ้ป้อนี่เอาแต๊เลยเหรอ เอา เป๋นหยังส่งป้อวัด เอ้า ไปนอนวัด เอ้า ลูกมันว่า ไอ้แม่ป้อเอาแต๊เลยเหรอ ฮ้องมันตึงว่าได้ตึง ตึงบ่ผ่อหน้าผ่อต๋า เข้าวัดไป เข้าให้เดือนไป ลูกมันบอกว่า ป้อ แม่ ป้อนี่ได้ไหน แม่เลี้ยงสูเต๊อะ ข้าบ่เอาสักอย่างเลยหรอก ให้นอนวัดละ เรื่องลูกนี่อะไรอย่างเงี้ยเลยเหรอ เออ กูว่าป้อนี่เอาแต๊ บ่เอาสักอย่างเลย อ่านแม่บอก นายผมอยู่สักอาทิตย์ 2 อาทิตย์เนี่ย เจ้ากำลังเตศน์ธรรมอยู่ เจ้า ได้เพราะ ป้อ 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 ควายนี่อะไรน่ะ เขามาขายมาซื้อละ ป้อว่า ต๋ามใจ๋สูเต๊อะ ข้าบ่เกี่ยวละ ข้าป๋งละ ไอ้หล่อ บ่เอาสักอย่างละ โอ้ ลูกว่า ไอ้ป้อนี่แม่แต๊ๆ ไอ้หล่อ นี่บอกแม่น่ะ แม่ ป้อนี่เอาแต๊ละ บ่เอาสักอย่างเลยหรอ โอ้ แม่ว่า เออ แต๊ก่ะหรอ มันมาก่ะหรอ ผ่านแล้วหรอ ผ่านแล้วสัก 10 วันแล้ว เออ เตศน์ธรรมอยู่ ได้เหมาะ ลูกนะ อ้อ ก็ปิ๊กบ้านก็ เออ ปิ๊กละ โป่งหมดละเหรอ อยู่วัด อู้ไปนะ ก็ปิ๊กแค่ละ ปิ๊กละ อยู่มาเมินละ อู้มา ปิ๊กก็ปิ๊ก ผูกแก้วไปหื้อแม่ตั้งแต่เจ๊านะ ปิ๊กก็หอบเดียว ฮะ อันหยังก่อ อันหยังก่อ เพราะว่าผูกแก้วไม่เอาหื้อแม่นะ ตั้งแต่เจ๊านะ ปิ๊กบ้านเดียว ฮะ เออ เปิ้นบ่เอาแม่กะ โอ้ อันละเนี่ย ลูกเคยไปบอกว่า ผูกแก้วมาแอ่วหื้อแม่ตั้งแต่เจ๊า บ่ปิ๊กตั้งบ่าเดี่ยว เออ แล้วก็ได้ยินก็ ฮะ เนาะ เออ จะได้ต่อกำนี้ จบ ตกใจ๋ จบ เนาะ เออ ตกใจ๋ ตกใจ๋เนาะ อันอื่นนี่อัน บ่เป๋นหยัง ตัด เปิ้นมาแอ่วเมียตั๋วเก่านี่ เดี๋ยวนี้ของตุ๊เจ้า เจ้ามันเตศน์อะ ครับ ก่ำลังเตศน์อยู่เนาะ ครับ เบิ่ง กลับขึ้นมาเลย ครับ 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 สาธุ ม่วนหลายเนี่ยเรื่องนี้ โอ้ เอาไปเป๋นคติคำสอนได้อะนี่นะ นี่นะ ได้เรื่อง ได้เรื่อง ครับ สาธุ สาธุ ครับ เลยครับ เจริญพร เออ ว่า เป๋นเรื่อง เป๋นเรื่องเจี้ยตี้ได้ดีนะนี่นะ ได้เรื่องขนาด ฟัง มันเป๋นต๋าตลกอยู่ แต่ว่า กึ๊ดแต๊ๆ นี่ก็น่ากึ๊ดเหมือนกั๋น เดี๋ยวก็ก่ำลังเป๋นตุ๊เจ้าอยู่เนาะ เตศน์ธรรมอยู่ ป้อเนาะ อันเบื้องต้นหั้น อันหยังก็เข้าไปครั้งแรกนะ เรื่องอื่นนาเนาะ เจ้า เรื่องนา เรื่องนา สองเรื่อง ควาย สองควาย เดี๋ยว สาม ควายนักหรอ เออ ควายนัก อันตี้สาม สาม ไปบอกลูก ไปบอกแหม เออ บ่ปิ๊ก บ่ปิ๊กว่าบ่ปิ๊ก บ่ปิ๊ก ผูกแก้วมาแอ่วหื้อแม่ตั้งเจ๊า บ่ปิ๊กเต้าบ่าเดี่ยวค่ะ เข้าตวยกั๋นหั้นน่ะ โอ้ ใจ๋บ่ดีเนาะ บ่ฮ้องหยังสักอย่างอะ เออ ฮ้องก็มี ปึ้ง เลย ใจ๋ปึ้งแล้วกั๋นเนาะ ฮะ เลยกะ โอ้ เป๋นต๋าคิดนะ บ่ฮ้องหยังเนาะ เจ้า นี่ นี่เปิ้น เฮากึ๊ดว่าสละยังบ่ได้เตื้อ ถ้า แม่น สละได้นี่บ่สนแล้วเจ้า แม่นละ เจ้ามาเต๊อะ เจ้ามาเต๊อะ ปล่อยไปเหียเนาะ ถ้าหากว่าคนอู้เจ็บเหลือนี่ก็ เออ ยาก จ่างมันเต๊อะ ไปต๋ายไหนก็ไปเต๊อะ ใค่ละแต่เมินละ ไอ้บ่ว่าเนาะ เจ้า แม่น เออ ใค่ละแต่เมินละ เออ คู่กรรมคู่เวร บ่ใจ้คู่ฮัก เจ้า จุ่มเจ๊าจุ่มแลงเนาะปี้เนาะ จุ่มเจ๊าจุ่มแลง เมียผัวหนีไปบวชเนี่ย เจ้า ท่านอื่นมีก่อเจ้า เจี้ย ใผมีก็โทรมาเล่ากั๋นฟังเน่อ คุณผู้ฟังท่านไหนมีเจี้ยจะเล่าเจิญเน่อ วันนั้นท่านสมพรได้ยินปี้เล่าเจี้ยก็เป๋นจาใดพ่อง วันนั้นตี้เฮาไปนั่น ไปบ้านหั้นนะ เอา เจี้ย โอเค เจี้ยไหนม่วน เออ เจี้ยเรื่องแรก เรื่องตี้สอง เรื่องตี้สอง เอ้า เรื่องตี้สองนี่เกี่ยวกับหยังก่อปี้ ไก่ ไก่เนาะ ยำไก่อะ เออ ยำไก่แม่นนะ ตี้ ยำไก่ สองปี้น้องนะ ยำไก่อะ เอามาเล่าหำก็ได้เหรอ มันม่วน บางคนก็บ่ได้ฟัง เจี้ยเรื่องแรกหั้นเป๋นตี้อู้นั้นเนาะ มีเครื่องบินลำนึ่ง บรรทุกนักบินห้าคน คนแรกเป๋นคนขับเครื่องบินนะ คนตี้สองเป๋นนายแพทย์ คนตี้สามเป๋นทำงานธนาคารการคลังเนี่ยเนาะ คนตี้สี่เป๋นนักเรียน ร.ด. คนตี้ห้านี่เป๋นพระสงฆ์ เป๋นตุ๊ลุงอี้เนาะ ที ทีนี้บินไปตี้สูงแล้วเจ้า เครื่องบินสูง เครื่องบินเกิดขัดข้องขึ้นมา ทีนี้อะใด คนตี้เป๋นกัปตันนักบินนั่นก็บอกว่า ต๋อนนี้เครื่องบินมีปัญหาเน่อ ติดต่อตางลุ่มก็บ่ได้ อะใดก็บ่ได้ หมู่เฮาห้าคนเนี่ยจะต้องสละชีวิตคนใดคนนึ่ง เพราะว่าร่มมันมีแค่สี่อันเต้าอั้น ต้องเสียชีวิตคนนึ่งนี่นะ กำนั้นต่างคนก็ต่างกั๋วต๋ายเจ้า ว่าแล้วคนตี้เป๋นกัปตันนักบินเนี่ยก็เอาร่มคว้าลงมาก่อนเปิ้น ด้วยความเชี่ยวชาญลอเนาะ พอคนตี้สองกับตี้สามนี่ฮู้กั๋นละ หมอกับคนตี้ทำงานธนาคารเจ้า อันนี้ฮู้กั๋นว่าตั๋วเก่านี่ก็สำคัญนะ จะต้องไปฮักษาคนไข้ บางคนก็บอกว่า เพราะถ้ามีวันก๋านเงินก๋านคลังก็อยู่บ่ได้เหมือนกั๋น ก็เลยสั่งโดดลงมาแทบจะพร้อมกั๋นนะเจ้า ทีนี้โดดลงไปละ ไปสามคนละ เหลือสองคน เหลือไอ้น้อง ร.ด. หั้นกับตุ๊ลุงเนาะ สองคน ตุ๊ลุงก็บอกว่า ไปเต๊อะไอ้น้อย ตุ๊ลุงอายุนักละ ยอมต๋าย นะ ไอ้น้อยหั้นก็บอกว่า ตุ๊ลุง เฮาสองคนนี่นะ รอดต๋ายตึงกู้อะ โอ้ย อย่าว่าเนาะ ก็ตะกี้อะ สองคนน่ะ มันฮู้กั๋นลงอะ บ่ฮู้ว่าใผเอากระเป๋าเป้ใผลงไป ของผมอะ เนี่ย ร่มมันมีนี่สองอันอยู่อะ เป้ผมอะ บ่ฮู้ใผเอาไปปะ รับรองมีเขาเอาไปต๋ายแน่เลยอะ โอ้ มันเหมือนกั๋นลอ เจ้า จบแล้วกา อันนะ โอ้ อันนี้ก็คือว่า กั๋วลำจ้างต๋ายเจ้า กั๋วลำนะ ต๋ายเนาะ ผ่อดีเหรอ กระเป๋าเป้กับร่มนี่มันคล้ายกั๋นกะ สีมันเนาะ โอ้ เรื่องนี้นี่เป๋นเรื่องกำสอนตี้ดีนะเนาะ เจ้า กั๋วลำจ้างต๋ายเนาะ กั๋วลำจ้างต๋ายเหรอ อายลำเนาะ อายลำจ้างล้มนะ อายลำจ้างเต้า เออ อายลำจ้างเต้าเนาะ เจ้า อันนี้น่ะ เออ เป๋นกำสอนตี้ดีนะ ทั้งตี้ตุ๊เจ้ากับสองคนนั้นเนาะ เจ้า จะต๋ายบ่ใจ้ แม่น ตี้แต๊เปิ้นมีสติ เออ ต๋ายก็จ้างมันเต๊อะ อายุแก่แล้วเนาะ เปิ้นมีสติ เจ้า อยู่กับ มีสติ อาจจะระลึกเนาะ ระลึกเถิงลมหายใจ๋ หรือว่ากึ๊ดเถิงความต๋าย เออ ต๋ายก็จ้างเต๊อะนะ อยู่มาเมินละ อาจจะเบื่อโลกไง แต่ว่าสองคนนั้นฟั่งลำเนี่ย ฮู้กั๋น ก็จะได้ลงเนี่ยเนาะ เออ สุดท้ายเนาะ เจ้า ไปหลงจับผิดกะ เจ้า เปิ้นบอกกั๋วลำจ้างต๋าย อายลำจ้างเต้า นั่นกะ มันฮู้กั๋นลงอะ เนี่ย วันนั้นน้องไหมเล่าเรื่องเนี่ยกะ ครับ เจ้า ตี้ผมอินดูนะ ตี้ครูพิสมัยเล่า ตี้ลูกแม่มันละลูกหวานน่ะ ฮะ สาธุก็ ตี้ละลูกมันน่ะ จั่งใด ป้อแม่ละลูก ตี้เป๋นพระจารย์ละอ่อนไปต๋ายละ อ๋อ ในดู ในดู เจ้า ผมจ๋ำได้อยู่ ไอ้ในดู นอน เจ้า ป้อแม่มันละหมด เจ้า บ่เข้าใจ๋ อ๋อ ต๋อน ละ ผลสุดท้ายก็ได้ดี อ่อนได้ดี นะ ความพยายามเหรอเนาะ ครับ ต้องดิ้นรน ความ สู้ พยายาม ต่อสู้ ของลูก ต่อสู้ ถามไถ่นี่บ่ดอนละ เจ้า ถึงแม้ป้อแม่ ตี้คนพิสมัยเล่า เมื่อติ๊ดตี้แล้วนะกะเนาะ ครับ เจ้า ผมจ๋าดาครับ อีดูลอน นาลูกแม่ ป้อแม่ มันนาละลูก แล้ววันนั้นนี่บ่มีเรื่องเศร้า ต้องหมายเอาเรื่องตลกตลกมาเล่า วันนี้บ่เศร้า บ่เศร้า เจ้า โอ้ย เรื่องเศร้าบ่ได้นะ ก็เดี๋ยวมันเศร้าบ่ค่อยจบนะเนี่ย พิสมัยขี้ง่ายอ่ะ อู้ไปอู้มาตั๋วเก่าคนเล่าน่าจะไห้ก่อนนะเจ้า ผมยังกัดอก อีดูลอน ครับ เจ้า ต๋าม่วนเนาะ อู้ อย่างน้อยก็สองเรื่องตี้ฟังมาแล้วสะเทือนใจ๋ แล้วก็คือคุณผู้ฟังนี่อาจจะไห้ไปตวยนะ แล้วเรื่องตี้สองตี้เล่าวันนั้น โห ตันเวลาก่อนนี้ เดี๋ยวก่อนเนาะ โอ้ 5 ทุ่ม 34 ละ ตันกว่านี้ เอาสักหน่อยเนาะ วันนั้นเรื่องตี้สองตี้เล่าไปคือ ปี้น้องสองคนอยากกิ๋นยำจิ๊นไก่เจ้า อ้ายกับน้องมันอยากกิ๋นยำจิ๊นไก่เมือง อ้ายมันบอกน้องว่า อันไปดังไฟไป เดี๋ยวอ้ายเยียะไก่ ยำไก่ตุ๊ อันเฮายำไก่กิ๋นตวยกั๋น น้องมันก็ไปดังไฟ ดังหลัวอย่างเฮาเนี่ยกั๋นนะเจ้า อ้ายมันก็ไปฆ่าไก่อย่างมาต้มเนี่ยเจ้า เสร็จเรียบร้อยแล้ว ก็บอกว่าอัน ฉีกไก่ต้มไก่น่ะ ยำเนาะ มันฉีกฉีกอยู่แล้วเนาะ เสร็จแล้วตี้เฮาต้มเฮาหยังเนาะ ต้องมาฉีกฉีก เสร็จจันเรียบร้อยเนาะ อู้แบบรวบรัดเนาะเจ้า ใส่พริกใส่หยัง ใส่อันหอมป้อมหยังเรียบร้อย เปิ้นฮ้องว่าหยัง พร้อมตี้กิ๋น อ้ายแกก็บอกว่าอัน อยู่นี่เน่อ เดี๋ยวอัน ไปซื้อโซดา ซื้อน้ำแข็ง ซื้อเหล้าก่อน อ้ายแกก็ไปซื้อเหล้ามา ซื้อน้ำแข็งโซดาหยังมาตั้งโต๊ะ น้องแกก็เยียะเรียบร้อยแล้วเจ้า แล้วก็ถามว่า อ้าย ไก่ตี้ยำแล้วเนี่ย จะเอาไว้ไหนดีอะ อ้ายแกบ่ได้นึกเถิงน้องเจ้า บ่ฮู้ว่าน้องเป๋นคนจาใด เฮาก็บ่ฮู้เนาะ หาขว้างหีกะบ่า เอีย บ่มีเจ้า น้องแกหาขว้างป่าจักไข่บ่เจ้า บ่ได้กิ๋น เถิงปี้เถิงน้องเจ้า บ่ได้กิ๋นสักคนเจ้า อันนี้เฮาก็บ่ฮู้ว่าอัน แต่อ้ายก็บ่ได้ด่าน้องนะ บ่ได้ด่า เพราะว่ากำอู้ของแกเองเนาะ อันนี้ เฮาก็บ่ฮู้ว่า เรื่องนี้มันขึ้นกับจิตกับใจ๋คนเนาะ มันจะเป๋นคนตี้ซื่อเกินไป หรือว่าบ่เต็มกา เฮาก็บ่ฮู้เนาะ แต่เป๋นเรื่องจริงนะนี่นะ แน่นอน เรื่องจาอี้มันต้องเกยมีจริงนะ มันเกยอู้กั๋นได้ จริง จักเยียะแล้วพร้อมกิ๋นแล้วเยียะ แต่บอกว่าหาขว้างหีกะบ่าเยียะ โอ้ ว่าอู้บ่ถูกปากถูกคอกั๋นหน้อยนึ่งกะ บางคนกะ ปี้อาจจะบ่ว่าหยังหลายอ่ะ ว่าแบบธรรมดาบ่ได้ แต่ว่าผู้เป๋นน้องหั้นนะ ไป อาจจะมี เป๋นคนมีทิฐิสูงเนาะ เป๋นคนตี้ถือสากำอู้กำจ๋าคนอื่นแด่ ก็เลยว่า มีปัญหา มีอคติขึ้นมา ก็เลยขว้างก็ขว้างแหเนาะ คนเฮาเวลาใจ๋ฮ้ายใจ๋ฮ้อนมา มันจะบ่ฟังหยังจักอย่างนะ แม่น มีเงินเสียเงิน มีจีวิตเสียจีวิต มีปี้น้องเสียปี้น้องนะ คนตี้ขาดสตินะ สตินี่ โอ้ แต่ว่าอ้ายก็บ่ได้ว่าหยังน้องนะ เพราะว่ามันหาไปแล้วอะ เอา ใผบอกเนาะ หา คนเป๋นอ้ายเจ้า คนเป๋นอ้ายบอก หาขว้างแหก็บ่าย ตั๋วบอกหาแล้วเนาะ หาขว้างก็จะเป๋นหยังเนาะ ใผบอก ก็เลยไปด่าก็บ่ถูกอะ แล้วก็บอกหาขว้างอะ ปี้บอกว่า อ๋อ แล้วก็เอามาวางเพ่ กิ๋นได้เลยเนาะ เนาะ ถ้าอู้อี้ก็จบอะเนาะ แม่น อันนี้เยียะจ๋นสุกแล้ว โอ้ แล้วแล้วนะ แต่ว่าไข่หอมดัวเรียบร้อยละ ยำแล้วละ หอมสอดๆ เนาะ เสียดายแต๊ แต่กะ อุตส่าห์เยียะสุกแล้วไปเยียะอันนี้กั๋น โอ้ เป๋นเฮาบัดปัดตาแต๊น่ะ ไปบอกหื้อหาเป็ดหาไก่มาใหม่เลยละ บ่ได้เรื่องงี้อะ มันบ่ใจ้ว่าง่ายๆ เน่อ ก่อนจะสุกเนาะ ได้ลกขนได้หยังอะ โอ้ เนาะ ไก่เมืองซ้ำนะ ยำไก่เมืองเนี่ย โธ่ หาไหนได้น่ะ เจ้า ต่อไปเฮาจะมาเข้าอะหยังอ้อแล้วเนาะ คุณผู้ฟัง มีอะหยังอ้อมาทาย เจิญเน่อเจ้า เหลือเวลาหื้อบ่นักละเจ้า 5 ทุ่ม 39 นาทีแล้วเจ้า ใผมีกำถามเจ้า แม่บุญมีก่อ อ้ายนึ่งมีก่อเจ้า อ้ายหนุ่ยมีก่อ ตั้งใดฮะ เจ้า โอ้ ยังบ่ได้กดเตื้อ เจ้า อ๋อ จื้อเมียอินเดีย ผัวอยู่ในเตาไฟ จื้อเมียอินเดีย จื้ออยู่อินเดียปู๊นน่ะ แต่ของอยู่ในเตาไฟอะ จื้ออยู่อินเดีย ของอยู่เตาไฟ จื้ออยู่อินเดีย จื้อมันจื้อแขกอะ ของอยู่เตาไฟกะ ของอยู่เตาไฟอะ หยังวะ จื้ออยู่อินเดีย ของอยู่เตาไฟ จื้ออยู่อินเดีย ของอยู่เตาไฟ กึ๊ดตึงบ่ออกนะ ว่าจะใด จื้อเป๋นแขกอะ แต่ของใจ๊มีในเตาไฟอะ มันเป๋นของใจ๊เนาะ ครับ จื้ออยู่อินเดีย ใผโทรเข้ามาได้ โทรเข้ามา 092 643 6538 เจ้า จื้อต่างประเทศอะ ของใจ๊อยู่ในเตาไฟอะ ของใจ๊อะ อะหยังฮะ ใบ้ได้บ่ ใบ้ก่อน เออ ใบ้ ของตี้มัน ตี้เปิ้นเอาใส่แก๋งใส่หยังอะ ไปวัดอะ ฮะ เปิ้นเอาใส่แก๋งใส่หยังไปวัดอะ ปิ่นโต ใช่ครับ อะหยัง ใส่แก๋งไปวัดกะ ครับ อะหยัง ใส่แก๋งใส่ มาแล้วเจ้า มาแล้ว มาแล้ว เดี๋ยว เออ เดี๋ยว รู้เจ้า มาแหม ครับผม เจ้า ครับ หม้อแข่ง ถูกต้องครับ ฮะ หม้อแข่ง หม้อแข่ง หม้อแก๋ง หม้อแก๋ง เจ้า ใช่ครับ หม้อแข่ง หม้อแข่ง เจ้า หม้อแข่ง หม้อแข่ง เคยได้ยินนะ น้องใหม่เคยได้ยิน เคยเจ้า นี่น้องใหม่เคยได้ยินกับหม้อแกง ได้ยินกับหม้อแกง หม้อแกงอย่างเดียวฮู้ก่ะ อันนี้หม้อแข่ง หม้อแข่งจะบ่ฮู้ หม้อแข่ง ครับ เอาแม่บุญพ่อมา ครับผม แม่ต้องฟังตัวเนี่ย จดไว้แล้วมีไหนก็บ่ฮู้เนี่ย เออนะ เจ้าหาอยู่ บ่คุ้นนะ อันนี้ก็ตุ๊ก็บ่คุ้นเหมือนกั๋น เจ้า อ่ะ นี่ละ หม้อแข่ง หัว เป๋นไม้ หน้าเป๋นหนัง หัวเป๋นไม้ เสียงดังก้องฟ้า หัวเป๋นไม้ หัวเป๋นไม้ หน้าเป๋นหนาม หน้าเป๋นหนัง เสียงดังก้องฟ้า เสียงดังก้อง เออ ได้ละ เจ้า มีแม่มก็ ฮัลโหล สวัสดีครับ ยายนึก ถามหานะเจ้าครับ เจ้า จ๊างอะหยังดุตี้สุด คนอะฮู้หัน จ๊างอะหยัง คนอะฮู้หัน จ๊างอะหยัง เข้าไหนฮู้หัน เข้าไหนฮู้หัน ครับ จ๊างอะหยัง เข้าไหนฮู้หัน จ๊างจักมัน จักมัน บ่ใจ้ อะหยังครับ จักพัง จักพังแม่นละ จักพัง จักพัง เข้าไหน เข้าไหนฮู้หัน เจ้า จักแม่นี่เปิ้นว่าจักพัง จักบุญนี่จักไผ เจ้า ครับ แม่บุญตอบถูกแล้ว เจ้า จักพัง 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 กึ๊ดบ่ออกนะ มันจึงจะ เข้าไหนฮู้หัน ฮู้หัน มันฮู้แต่มันพังเหรอ ฮู้แต่โลก พัง พังทลายอะ พัง เจ้า เห็นเด้อครับ อ๋อ มีกำถามเดียวกา มีกำถามเดียวครับ ผู้ฟังท่านไหนถามมาเน่อ ถามสักหนึ่งหรือสองกำถามนะเจ้า ท่านสมพรมีก่อ มีหนึ่งกำถาม มีอันนึ่งเนาะ เดี๋ยวนะ เอาละครับ เจ้า มีชายคนหนึ่งเดินทางไปที่ทะเลแดง ซึ่งทะเลแห่งนี้ถ้าโยนของลงไป ของนั้นจะเปลี่ยนไป เขาจึงโยนรองเท้าสีเขียวลงไป ถามว่ารองเท้าจะเปลี่ยนเป็นอะไร ทวนกำถามก่อ ครับ มีชายคนหนึ่งเดินทางไปที่ทะเลแดง ซึ่งทะเลแห่งนี้ถ้าโยนของลงไป ของนั้นจะเปลี่ยนไป เขาจึงโยนรองเท้าสีเขียวลงไป ถามว่ารองเท้าจะเปลี่ยนเป็นอะไร รองเท้าก็จะเปียก ฮะ รองเท้าก็จะเปียก รองเท้าก็จะเปียก เอ้า ทำไมตอบง่ายจัง ฮะ อ้าว มันก็เปียกอะ ทะเลอะ เนาะ บ่เปลี่ยนไปเป๋น บ่เปลี่ยนไปเป๋นป๋าเป๋นปูเนาะ บ่เปลี่ยน อ๋อ เนาะ โอ้ อั้นบ่ได้ละคำทายนี่นะ สุดยอดมาก น้องไหมนี่ยอมฮับว่าตั๋วเก่านี่บ่ค่อยถนัดในก๋านถาม แต่จะถนัดในก๋านตอบ เจ้า ใผถามมานี่บ่ฮู้อะ ตอบบางทีก็มั่ว มันยังถูกอยู่นะ อ้าว มีอีกไหม หรือว่ามึงยังมีอีก ผมจะถาม มีก็ถาม มี มีถามเลย ว่ายน้ำท่าอะไรต้องใส่หมวกกันน็อก อย่าว่านะ แป๊บเดียวตอบได้แล้ว ไม่ธรรมดานะนี่ ว่ายน้ำท่าอะไรต้องใส่หมวกกันน็อก เอ๊ะ ว่ายน้ำต้องใส่หมวกกันน็อก ใช่ เอ๊ะ อันหยัง ท่ากบอะ ท่าว่ายกบ ท่ากบ ท่ากบ ฟังดีๆ เน่อ ผมว่า ว่ายน้ำท่าอะไรต้องใส่หมวกกันน็อก ฮะ บ่ใจ้ ว่ายน้ำท่าอะไรต้องใส่หมวก ว่ายน้ำอยู่ไหนก็ได้กะ ตั้งเวลา ตั้งเวลาปลุก เที่ยงคืน ต้องใส่หมวกกันน็อกเลย ว่ายน้ำท่าอะไรต้องใส่หมวกกันน็อก ได้ไหม เอ๊ะ ท่า เดี๋ยว ว่ายน้ำท่าอะไรต้องใส่หมวกกันน็อก เดี๋ยว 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 คิดดู ว่ายน้ำท่า ท่าติด ท่าติด ติดไฟแดง จะบ้าหรือ ท่าติดอะไรไหม ว่ายน้ำ เดี๋ยว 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 นี่ตอบ อันนี้ถูกแน่ ท่าจะบ้า ถูกต้องนะครับ ท่าจะบ้า ว่ายน้ำอะไรไปใส่หมวกกันน็อก มันใส่หรือ มีแต่บ้าแต่อ่อนน่ะกะ คนบ้ากะ เดี๋ยวก็จมน้ำ มันต๋าย มันบ่ใจ้ขี่รถอยู่บนถนนเหรอ เออ ถ้าเป๋นขี่เฮือขี่หยังก็บ่ว่ากะ อันนี้ไปว่ายน้ำไปใส่หมวกกันน็อก เดี๋ยวมันก็จะไปหื้อกะ เออ บ่ใจ้นักมวยเหรอ กึ๊ดไปกึ๊ดมาล่ะ กำนี้ผมกึ๊ดหาลุงแซมอันตี้แสดงอันนั้นน่ะ เพลงกำเมืองตลกนะ ตำรวจไปลัด แล้วก็ตำรวจไปลัดพอดีแกบ่ใส่หมวกกันน็อก หยุด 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 จะไปไหน เออ จะไปตังหน้า เออ ลุงใจ๋ ลุงใจ๋เนาะ เออ เออ ไปตี้ไหน ไปตังนอกอะ อ้าว ทำไมไม่ใส่หมวกกันน็อก ใช่หยังครับ ผมบ่ใจ้นักมวยแล้วครับ ผมกึ๊ดแล้วก็ดีใค่หัว แต่ดีใค่หัว นั่นเนาะ เจ้า หมดเวลาแล้วเนอะ 5 ทุ่ม 52 นาที เจ้า วันพรุ่งนี้นี่ เฮาก็บ่ฮู้ว่าก๋านถ่ายทอดเสียงนี่จะจบกี่โมง คุณผู้ฟังก็รอฟังเน่อเจ้า ก๋านถ่ายทอดเสียงจาก กังหันลมจบ เฮาก็จะมาต่อเน่อเจ้า คงจะ 3 ทุ่ม 3 ทุ่มป๋ายเจ้าเนาะ วันนี้หื้อแม่บุญลาก่อนเจ้า เจ้า นี่ก็หมดเวลาแล้วเนาะ พูกปะกั๋นใหม่แต่หมู่แต่ดึกแต่เจ๊าหมู่เนาะ ก็พระอาจารย์บอกว่าคงบ่เกิน 3 ทุ่ม เจ้า เจ้า อาจารย์ก็ปกติเอานะเนาะ เจ้า เจ้า อาจารย์ก็เน่อ อาจารย์น่าจะฮอดเลย เจ้า สาธุ วันนี้ต้องไปเนาะ เจ้า โอ้ย วันนี้เนาะ วันนี้หายไปหลายคนเนาะ เจ้า แม่บัวถามารับ แม่บัวถา แม่บัวถารับหรือยังบ่ฮู้ แม่แดงเตย แม่นวลบ่ฮู้ว่ารับไปยัง โอ้ แม่นวลเนี่ยญาติไปวัดกู้ก่อน ก็น่าจะ เจ้า ก็น่าจะคงจะห่อขนมหยังกั๋นเนี่ยเนาะ เจ้า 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 พูกปะกั๋นใหม่เนาะ เออ เปิ้นตานข้าวใหม่กั๋นลอ เจ้า เจ้า หวัดดีเจ้า เจ้า สวัสดีเจ้า เจ้า ครับผม ครับ ในที่สุดก็มาถึงละ หลักปัน หลักปัน ฮะ ครับ ในที่สุดก็มาถึงละ หลักปัน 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 ครับ ขอบคุณพระอาจารย์ โอ้ เมตตา ขอบคุณ สาธุ มาการท่านสมพรนะครับ อาจารย์ด้วยนะ สวัสดีปีใหม่นะครับ เจ้า แม่แฟนธรรมะคลายเครียดทุกท่านนะครับ ครับ อายุมั่นขวัญยืนทุกท่าน หลับดีฝันดีนะครับ สวัสดีครับ ให้เข้านักๆ นะครับ ครับ เจ้า ครับ กัดคำนึ่งก็แม่แดงลำเนาะ ครับ สวัสดีครับ คุณผู้ฟังท่านไหนยังบ่หลับบ่นอนเตื้อนะเจ้า โทรมาเน่อ โทรมาช่วงนี้เลยเจ้า วันนี้เฮาอยู่ตวยกั๋น 3 ชั่วโมงป๋ายนะเจ้า ท่านโสภณ ปริยัติ ติดภารกิจอยู่ รายการธรรมะคลายเครียดของเฮาก็เลยเข้ามาแตนเจ้า มีแถมก่อเจ้าคุณผู้ฟังตี้ยังบ่หลับบ่นอนเตื้อ ไอ้นึกเหรอ มีไหนล่ะ เวลาแล้ว ไปไหนน้อ ไอ้นึกเวลาเลยเจ้า จะถ้าบ่มีใผก็จะหื้อท่านสมพรลาแล้วเนาะ อ่ะ อันมานี่ก็ปอสมมาพาควรแล้วเนาะ จะได้หลับได้นอนก็เตี้ยงคืนกั๋นละ เกิ่ง 24 ชั่วโมงกั๋นละ อันก็หมดนี้ก็ขออวยชัยพรหื้อแด่บรรดาท่านผู้ฟังตังหลายเนาะ ตี้ติดต๋ามวิทยุเนาะ ธรรมะคลายเครียด รายการธรรมะคลายเครียดของพวกเฮาก็ เจ้า ขอหื้อหลับฝันดีฝันหวานเนาะ เจ้า หลับหื้อได้เงินปัน ฝันหื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน เงินล้านเนาะ เออ ก็ขอประกอบไปด้วยสอบพรสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ มั่นยืน มั่นยืน จุผู้จุคน หลับฝันดีเน่อ สาธุ เจ้า สำหรับวันนี้ก็ต้องขอบคุณคุณผู้ฟังทุกเสียงทุกสายเจ้า ตี้อยู่เป๋นกู้กั๋นจ๋นเถิงเวลานี้นะเจ้า วันพรุ่งนี้เฮาจะมาพบปะกั๋นใหม่เจ้า ตั้งแต่ 3 ทุ่มเถิงเตี้ยงคืนเนาะ สำหรับวันนี้น้องใหม่ พร้อมทั้งทีมงานธรรมะคลายเครียด ท่านสมพรเจ้า แล้วก็ พระครูสโมวิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เอื้อเสียงคุณผู้ฟังได้ฟังตวย ขอลาคุณผู้ฟังไปก่อน วันพรุ่งนี้เฮามาพบปะกั๋นใหม่ วันนี้น้องใหม่คงบ่ต้องฮ้องเพลงแล้วเนาะ เฮาฟังเพลงจากสถานีดีกว่านะเจ้า แล้วเฮาปะกั๋นใหม่นะเจ้า ขอบคุณเป๋นอย่างยิ่ง สวัสดีเจ้า